ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިއަދު މި ފާހަގަކުރާ ބައިނަލްއަޤްވާމީ އިސްރަށްވެހިންގެ ދުވަހުގެ ހެޔޮ އެދުމާ އުފާވެރި ތަހުނިޔާ ނުހަނު ލޯބިން، ނުހަނު އުފަލާއެކު އަޅުގަނޑުމެންގެ އެންމެހާ އިސްރަށްވެހިންނަށް އަރިސްކުރަން. ހަމައެކީގަ ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފަލާއެކީގަ މި ދުވަހުގެ ހެޔޮ ތަހުނިޔާ އަރިސްކުރަން. އަދި އަޅުގަނޑުމެން މިއަދު މި ފާހަގަކުރަނީ ބައިނަލްއަޤްވާމީ ގޮތުން ފާހަގަކުރާ އިސްރަށްވެހިންގެ ދުވަސް. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވެސް މި ދުވަސް މި ފާހަގަކުރެވެނީ ހަމަ ވަރަށް ކުލަގަދަ ގޮތެއްގަ. ދެން ދުނިޔޭގަ މިފަދަ ދުވަހެއް ފާހަގަކުރުމުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކަށް މިވަނީ އަޅުގަނޑުމެންގެ އިސްރަށްވެހިންނަށް އަޅުގަނޑުމެން މިދޭ ސަމާލުކަން އިތުރުކުރުން، އިސްރަށްވެހިންނަށް މިއަދަކީ ހަމަ އުފާވެރި ދުވަހެއް ގޮތުގަ ގެނެސްދިނުން، އިސްރަށްވެހިންގެ އަގު ވަޒަންކުރުން. ދެން މިއަހަރުގެ ޝިޢާރެއްގެ ގޮތުގަ ކަނޑައެޅިފަ މިވަނީ ރަށު ފެންވަރުގަޔާ ދުނިޔޭގެ ފެންވަރުގަ އިސްރަށްވެހިންގެ ހަރަކާތްތައް ކުރިއަށް ގެންދިޔުން، އަޅުގަނޑުމެންގެ އުއްމީދުތައް، އަޅުގަނޑުމެންގެ ދުޅަހެޔޮކަން، އަޅުގަނޑުމެންގެ ޙައްޤުތައް. މި ޝިޢާރުގެ ދަށުން އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވެސް އަޅުގަނޑުމެންގެ އިސްރަށްވެހިންނަކީ ވަރަށް އަބުރުވެރި، ވަރަށް ޝަރަފްވެރި، ވަރަށް ޤަދަރުވެރި ބައެއްގެ ގޮތުގަ ކުރިއަށް ގެންދިޔުމަށްޓަކާ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވެސް ވަރަށް ގިނަ ތަފާތު ޙައްޤުތަކާ، ޙިމާޔަތްތަކާ، ރައްކާތެރިކަން އިސްރަށްވެހިންނަށް ދީ، އިސްރަށްވެހިންނަކީ އަބުރުވެރި، ޝަރަފްވެރި ބައެއްގެ ގޮތުގަ ހަދާދިނުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތައް އެބަ ކުރެވޭ. ދެން ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެން މިފަދަ ދުވަހެއް ފާހަގަ ކުރާއިރުގަ އަޅުގަނޑުމެންގެ ރާއްޖެ މިއަދު މި ހޯދާފަވާ ކުރިއެރުމާ ތަރައްގީގެ ހުރިހާ ވެސް އަސްލަކީ އަޅުގަނޑުމެންގެ އިސްރަށްވެހިންކަން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ހަނދާން ކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ އިސްރަށްވެހިން، އިއްޔެގެ ޒުވާނުން، އިއްޔެގެ ބޮޑެތި މީހުން، އިއްޔެގެ އަޅުގަނޑުމެންގެ ދަރީން ތަރުބިއްޔަތު ކުރި މަންމައެއް ބައްޕައެއް، ބޭފުޅުންގެ ޤުރުބާނީ މިއަދު އަޅުގަނޑުމެން އެބަ ވަޒަން ކުރަން. އިނގޭތޯ މިއަދުގެ އަޅުގަނޑުމެންގެ ރާއްޖެ ތައުލީމީ ގޮތުން ކުރިއަރާފައިވާ ކުރިއެރުން، އަޅުގަނޑުމެންގެ ތައުލީމީ ޖީލް ބިނާކުރި އަޅުގަނޑުމެންގެ އިސްރަށްވެހިން، މިއަދުގެ ޞިއްޙީ މާހިރުން ބިނާކުރީ ވެސް އަޅުގަނޑުމެންގެ މިއަދުގެ އިސްރަށްވެހިން. ހަމައެއާއެކީގަ މިއަދުގެ އުމްރާނީގެ އެކި އެކި ބިނާތައް ވެސް އަޅުގަނޑުމެންނަށް ބިނާކޮށްދިން، ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މިއަދުގެ އިޤްތިޞާދުގެ އެންމެ މުހިއްމު ބިނާ ނުވަތަ ވަސީލަތް އަޅުގަނޑުމެން ފާހަގަކުރަނީ ދިވެހިރާއްޖޭގެ ވައިގެ ބަނދަރު، ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރު ނުވަތަ އެއާޕޯޓް އެޅުމުގަ، އަދި އަޅުގަނޑުމެންގެ މާލޭގެ ވެސް މަގުތައް ހެދުމުގަ، އަޅުގަނޑުމެންގެ އިސްރަށްވެހިން އެމީހުންގެ އަތްތަކުން، އެމީހުންގެ ކޮނޑުތަކުން އުފުލި ބުރަ އަޅުގަނޑުމެން އެބަ ފާހަގަކުރަން. އަދި ހަމައެކީ ސްކޫލްތަކާ ހޮސްޕިޓަލްތައް ބިނާކުރުމުގަ މިހެން ގޮސް ވިޔަފާރިއާ އިޤްތިޞާދީ ގޮތުން ރާއްޖެ ކުރިއެރުން ގެނެސްދިނީ މިއަދުގެ އިސްރަށްވެހިންކަން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ޖަޒީރާ ރާއްޖެ އިނގޭތޯ. މި ޖަޒީރާ ރަށްތަކުގަ އަޅުގަނޑުމެންގެ ރަށްރަށް ބިނާކުރީ ވެސް އިސްރަށްވެހިން. އަޅުގަނޑުމެންގެ މަސްވެރިކަން ކުރީ ދިވެހިން އިނގޭތޯ. މަސްވެރިންގެ މަސް ލާރިއަށް ހެދީ ހަމަ ދިވެހި އަންހެނުން. އަޅުގަނޑުމެންގެ ދަނޑުތަކުގަ މަސައްކަތް ކުރީ ވެސް ދިވެހިން. އަޅުގަނޑުމެންގެ ކަނޑުތަކުގަ އޮޑިދޯނިފަހަރުގަ މަސައްކަތް ކުރީ ވެސް ދިވެހިން. ވިހޭގެ ބެލެހެއްޓީ ވެސް ދިވެހި ފޫޅުމައިން. މިއަދުގެ އިސްރަށްވެހިން ރަށްރަށުގެ ޞިއްޙީ ހާލަތު ބެލެހެއްޓީ ހެލްތް ސެންޓަރތަކުގެ ހެލްތް ވޯކަރުން. ވުމާއެކުގަ މިއަދުގެ އިސްރަށްވެހިންނަށް ތައުރީފް ޙައްޤު، އެހެން ނޫންތޯ؟ އެހެންވީމާ، އަޅުގަނޑުމެންގެ އިސްރަށްވެހިންނަށް ޚާއްޞަކޮށް މިފަދަ ދުވަހެއް ފާހަގަކުރާއިރު މިފަރާތްތަކުން ކޮށްދީފާ އަގުހުރި ޚިދްމަތްތަކުގެ އަގު ވަޒަންކުރުން ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑުމެން ފާހަގަކުރަން. އަދި ކޮންމެއަކަސް ދުވަހާ ގުޅިގެން އާއިލީ ތަރައްޤީއާ ބެހޭ ވުޒާރާއާ ޕީއެސްއެމް ގުޅިގެން މި ގެނެސްދެނީ ދުވަހާ ގުޅޭ ޚާއްޞަ ޕެނަލް ޑިސްކަޝަނެއް. މި ޑިސްކަޝަންގަ އަޅުގަނޑުމެންނާ އެކީގަ އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކޮށްލަނީ އަޅުގަނޑުމެންގެ އިސްރަށްވެހިންގެ ތަޖުރިބާތައް ތިބޭފުޅުންނާ ހަމަ ހިއްސާކޮށްލަދިނުމަށް. އެބޭފުޅުންގެ އުއްމީދުތަކަކީ ކޮބައިތޯ މި ޑިސްކަޝަންގެ ހާއްސަ ގޮތެއް ވާހަކަ ދައްކާލަން. އަޅުގަނޑާ އެކީގަ ހަތަރު ބޭފުޅަކު އެބަ ބައިވެރިވަޑައިގަންނަވާ. އަޅުގަނޑާއެކީ މި ބައިވެރިވަޑައިގަންނަވަނީ ދަރީން ތަރުބިއްޔަތު ކުރުމުގެ ހަމަ ވަރަށް ތަޖުރިބާ ހުރި ބޭފުޅެއް، 12 ބޭފުޅުންގެ މަންމައެއް ފަހީމާ އަބްދުލް ޤާދިރު އިނގޭތޯ. ދެން އެއާއެކީގަ ސަރުކާރަށް ޚިދްމަތް ކުރެއްވުމުގަ ވަރަށް ގިނަ ތަޖުރިބާތައް ހާސިލް ކުރައްވާ ބޭފުޅެއް ސަލްވާ. 43 އަހަރު ސަރުކާރަށް ޚިދްމަތް ކުރެއްވި. ހަމައެކީ ވަކިން ޚާއްޞަކޮށް ބަންޑާރަ ނާއިބުގެ އޮފީހުގަ ބަންޑާރަ ނާއިބުގެ އެންމެ އަރިސް ސެކްރެޓަރީ ގޮތުގަ މަސައްކަތް ކުރެއްވި ސަލްވާ. ވަރަށް ތަޖުރިބާކާރު ބޭފުޅެއް. ހަމައެކީގަ އަޅުގަނޑުމެން މިއަދު ބޮޑަށް މި ވާހަކަ ދައްކަނީ އިސްރަށްވެހިންގެ ދުޅަހެޔޮކަމަށް. އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ އިސްރަށްވެހިންނަކީ މީހުންގެ މުސްކުޅި އުމުރަށް ދާއިރުވެސް ދުޅަހެޔޮ ބައެއްގެ ގޮތުގަ ތިބެން. އެހެންވީމަ ދުޅަހެޔޮކަމާ ހަށިހެޔޮކަމަށް ހަމަ އަބަދުވެސް މަސައްކަތް ކުރެއްވި. މިހާރުވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ދުޅަހެޔޮކޮށް ފެންނަ ބޭފުޅެއް. 200 އެތައް މެޑަލެއް މި ހާސިލް ކުރައްވާފައި އެކި ދުވުންތަކާ އެކި މިފަދަ ޕްރޮގްރާމްތަކުން އަސްރީނާ އަބްދުﷲ ބައިވެރިވަޑައިގަންނަވަނީ. ދެން އަނެއް ހަމައެކީގަ އަޅުގަނޑުމެންގެ މި ދިވެހިންނަކީ ހަމަ ވަރަށް މުއްސަނދި ރަހަތަކެއްގެ މި ބައެއް އިނގޭތޯ. ދިވެހި ރަހަތަކަކީ އަޅުގަނޑުމެންގެ ރާއްޖެ މިހާރު ޒިޔާރަތް ކުރާ ފަތުރުވެރިންނަށް ވެސް ވަރަށް މަގްބޫލު ރަހަތަކަކަށްވޭ. ދެން މި ރަހަތައް ދެމެހެއްޓެވުމަށް އަޅުގަނޑުމެންގެ ދިވެހި އެތައް އަންހެން ބޭފުޅުންނެއް ވަނީ މަސައްކަތް ކުރައްވާފަ. އޭގެ ތެރޭ އެއް ބޭފުޅަކީ ޖުވޭރިޔާ ވަޖްދީ. ޖުވޭ މިހާތަނަށް ވަނީ ގާތްގަނޑަކަށް 10,000 އެތައް ރެސިޕީއެއް ލިޔުއްވާފަ، 175 ފޮތްބައި ލިޔުއްވާފަ. އަދި ހަމައެކީ ރާއްޖޭގަ މާލެއާ ރާއްޖޭގެ އެތައް ރަށްރަށަކަށް ވަޑައިގެން މި ދާއިރާއިން މީހުން ބިނާ ކުރައްވާފަ. އެހެންވީމަ މީހުން ބިނާ ކުރެވުމުގެ، އަދި އަތްތެރި މަސައްކަތާ މި މަސައްކަތްތަކުގަ މީހުން ބިނާ ކުރުމުގެ ތަޖުރިބާކާރެއް ގޮތުން ޖޫއީ އަޅުގަނޑުމެންނާއެކީ ބައިވެރިވެވަޑައިގަންނަވަނީ. ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. މި ޚާއްޞަ ދުވަހުގެ ހެޔޮ ތަހުނިޔާ ވަރަށް ލޯބިން ތިބޭފުޅުންނަށް އަރިސްކުރަން އިނގޭތޯ. އާދެ، މި ބޭފުޅުންގެ ތަޖުރިބާތަކާ، އުއްމީދުތަކާ، މިފަދަ ވާހަކަތަކާ މި އަޑުއަހާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ، އާދެ، އަޅުގަނޑުމެން ހަމަ މި ބޭފުޅުންގެ ވާހަކަތަކާއެކީގަ ދެން ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނެ. އާދެ، މިހާރު އިސްރަށްވެހިންގެ ދުވަހެއް މި ފާހަގަކުރަނީ ކޮންމެ އަހަރެއްގެ އޮކްޓޫބަރު މަހުގެ 1 ވަނަ ދުވަސް. މި ފާހަގަކުރާ ދުވަހުގެ މައިގަނޑު މަޤްޞަދަކަށް އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ހަމަ އަޅުގަނޑުމެންގެ އިސްރަށްވެހިންގެ އަގު ވަޒަންކުރުމެއް. އެންމެ ފުރަތަމަ ވެސް މިފަދަ ދުވަހެއް ފާހަގަކުރާތީ އަސްލު ދެން ވަރަށް މަދު ބޭފުޅަކު މި ހިތަށް އަޅުގަނޑުމެންނަށް މިތާ މި ތިބޭ. އެހެންނަމަވެސް ވަރަށް ގިނަ އިސްރަށްވެހިން އެބަ ތިއްބެވި. މިހާރު މިވަގުތަށް ބަލާއިރު އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އެންމެ ފަހުން ބޯހިމެނުން ރަސްމީކޮށް ބޯހިމެނިފަވަނީ 2022 ވަނަ އަހަރުގެ މި ބޯހިމެނުމުގެ ވެސް މި އާބާދީގެ 5%އަކީ އުމުރުން 65 އަހަރު މަތީގެ ބޭފުޅުން ނުވަތަ ގާތްގަނޑަކަށް 20,000 ބޭފުޅުން އެބަ ފާހަގަކުރެވޭ. ދެން މިހާރު މި އަދި 2014 ވަނަ އަހަރާ ހަމަޔަށް ދާއިރަށް، 2050 ވަނަ އަހަރަށް ދާއިރަށް މި އިންސައްތަ 14އަށް އިތުރުވެގެން ދާނެ ކަމަށް. އެހެންވީމަ މި އިސްރަށްވެހިން އިތުރުވަމުން މިދަނީ. އެހެން މި އިސްރަށްވެހިންގެ ދުވަހެއް ފާހަގަކުރާތީ އަސްލު ތިބޭފުޅުންގެ މި ހިތްޕުޅުގެ ޝުޢޫރަކީ ކޮބާތޯ؟ އަޅުގަނޑު ފުރަތަމަ ވެސް މިފަދަ ދުވަހެއް ފާހަގަކުރާއިރު ބޭނުން. ފަހީމާ އަބްދުލް ޤާދިރު އަޅުގަނޑުމެން ފާހަގަކުރަނީ ވަރަށް މި ދަރިން ތަރުބިޔަތު ކުރުމުގެ ދާއިރާގެ ތަޖުރިބާކާރު ބޭފުޅެއް ގޮތުގަ، މަންމައެއް ގޮތުގަ. ކޮބާތޯ ދެން އެ ދަރިން ތަރުބިޔަތު ކޮށްފަ، އެ ދަރިން މިއަދު މުޖްތަމަޢުގަ ހަރަކާތްތެރިވާއިރުގަ ދެން އިސްރަށްވެއްސެއް ގޮތުގަ ފާހަގަކޮށް، އިސްރަށްވެހިންގެ ދުވަހެއް ފާހަގަކުރާތީ ޝުޢޫރަކީ ކޮބާތޯ ފުރަތަމަ؟ އަޅުގަނޑު ވަރަށް އުފާވޭ، އަޅުގަނޑުގެ ފަރާތުން ދަރިން ވެސް ވަރަށް އުފާވޭ. އިސްރަށްވެހިންނާ ދޭތެރޭގަ އެމީހުންގެ ޝުޢޫރެއް ފާޅުކުރާތީ، އެމީހުން ވެސް ވަރަށް ތާއީދު ކުރާ ކަމެއް އަޅުގަނޑުމެންގެ ނާދީއާ ދޭތެރޭ ހުންނަ ހުރިހާ ގުޅުންތަކެއް ބަދަހި ކުރާތީ. ޖުވޭ، ކޮބާތޯ މި އިސްރަށްވެހިންގެ ދުވަހެއް ފާހަގަކުރާތީ ޖުވޭގެ ހިތްޕުޅަށް ކޮންކަހަލަ އުފަލެއްތޯ ވެރިވަނީ ނުވަތަ ކޮބާތޯ ޝުޢޫރު؟ އުފާވޭ އަދި މިއަދުގެ ތަހުނިޔާ ހުރިހާ ފަރާތްތަކާ އަރިސްކޮށްލާ. ސަލްވާ ހުސެން. ސަލްވާ މި ފާހަގަކުރަނީ ސަރުކާރަށް ޚިދްމަތްކުރެއްވި، ވަރަށް ގިނަ ޚިދްމަތްކުރެއްވި ބޭފުޅެއް ގޮތުގަ މިފަދަ ދުވަހެއް ފާހަގަކުރާއިރު ކޮބާތޯ ޝުޢޫރަކީ؟ އަޅުގަނޑުވެސް މި ބައިނަލްއަގްވާމީ އުމުރުން ދުވަސްވީ މީހުންގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ލޮބުވެތި ހުރިހާ އިސްރަށްވެހިންނަށާ އާއިލާތަކަށް އަރިސްކުރަން. މިފަދަ ދުވަހެއް އަޅުގަނޑުމެންނަށް އޮންނާތީވެ، އިސްރަށްވެހިންނަށް އޮންނާތީ އަޅުގަނޑު ވަރަށް އުފާވޭ. އެ އަޅުގަނޑުމެންގެ ޝުޢޫރުތައް ފާޅުކޮށްލާ، ހައްގުތަކާ، އެ ކަންތައްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާލަން ލިބޭތީ ވަރަށް ދުވަހެއް އޮންނާތީ. ދުވަހެއް އޮންނާތީ. އިސްރަށްވެހިންގެ ދުވަހެއް ފާހަގަކޮށްދެއްވާތީ ވަރަށް އުފާވޭ އިނގޭތޯ އަޅުގަނޑު. ހުރިހާ ބޭފުޅުން ވެސް ފާހަގަކުރެއްވި ވަރަށް އުފާވޭ. ދެން އަޅުގަނޑުމެން ބޭނުންވަނީ މި ބޭފުޅުންނަށް ތިބޭފުޅުން ހަމަ އުފާ ކޮށްދެއްވުން އިނގޭތޯ. ހުރިހާ ބޭފުޅުން ވެސް ހަމަ އަޅުގަނޑުމެންގެ މިއަދުގެ ހަގީގަތަކީ އަޅުގަނޑުމެންގެ މި ހުރިހާ ތަރައްގީއެއް ނުވަތަ މި ހުރިހާ ފަސޭހަތަކެއް އަޅުގަނޑުމެންނަށް ކޮށްދެއްވި އެ ބޭފުޅުން. އެހެންނަމަވެސް ހަމަ ހަގީގަތަކީ މުޖްތަމަޢުގެ ތެރޭގަ ބައެއް ބޭފުޅުންނަށް އިތުރަށް އަޅާލުން ބޭނުންވާ ބޭފުޅުން އެބަ ތިއްބެވި. އިނގޭތޯ، ހޮސްޕިޓަލްތަކުގަ ހަމަ އެނދުމަތީގަ ތިއްބެވި ބޭފުޅުން އެބަ ތިއްބެވި. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މި ގުރައިދޫ ހުންނަ މަރުކަޒުގެ ވެސް ބައެއް ބޭފުޅުން އެބަ ތިއްބެވި. އެ ބޭފުޅުން ވެސް ހަމަ ލޯބި ބޭނުންވޭ އިނގޭތޯ. ހަމަ ގޭތެރޭގަ ތިއްބަވާ ބޭފުޅުން ވެސް އުމުރުން ދުވަސްވިޔަސް އެ ބޭފުޅުންގެ އެހީތެރިކަން ހޯއްދެވެން އެއްގޮތަކުން ހޯއްދަވާށޭ، ބޭފުޅުން ފޫހިވިޔަ ނުދެއްވާށޭ، ބޭފުޅުންނަށް ލޯބި ދެއްވާށޭ އިނގޭތޯ. ހަމަ މި ބޭފުޅުންނަށް ހަމަ ލޯބި އުފާވެރި ދުވަހަކަށް ވެގެންދޭ އަޅުގަނޑުމެން އެދެނީ. ހަމަ ތަޖްރިބާތައް އަޅުގަނޑުމެންނާ ހިއްސާ ކުރައްވާއިރުގަ މި ހަތަރު ބޭފުޅުންގެ ތަޖްރިބާ ބަލާއިރު މި ފަހީމާ ދެން އަޅުގަނޑު މި ދަންނަވާ ހަމަ މި 12 ބޭފުޅުންގެ މަންމައެކޭ. އެންމެ ފުރަތަމަ ބޭފުޅަކު ލިބިވަޑައިގެންނެވީ 17 އަހަރުފުޅުގަ ކަމަށް އިނގޭތޯ. ދެން އެހެންނަމަވެސް މިހާރު ހަމަ ވަރަށް ގާތްގާތުގަ 12 ބޭފުޅުން ލިބިވަޑައިގެން ހުރިހާ ބޭފުޅުންނަށް ބޭނުންވާ ލޯތްބާ، އަޅާލުމާ، ތަރުބިއްޔަތާ، ކެއިން ބުއިމާ މި ހުރިހާ ކަމެއް ކޮށްދެއްވުމުގަ އަސްލު މި ކޮންކަހަލަ ގޮތަކަށްތޯ މިކަން މި ވަރަށް އަޅުގަނޑުމެންނަށް މިހާރު އެންމެ ދެކުދިން ވެސް ނުބެލިގެން މިއުޅެނީ ރަނގަޅަށް އިނގޭތޯ. އެހެންވީމަ އަސްލު ހަމަ މިހާރު މި ބޭފުޅުން ހިދުމަތުގަ އެބަ އުޅުއްވާ، އަމިއްލަ މަސައްކަތުގަ ހަމަ އެބަ އުޅުއްވާ، އަމިއްލަ ކުންފުނި ހައްދަވައިގެން ވެސް ނުވަތަ މުޖްތަމަޢުގަ ހަމަ ހިދުމަތްތެރި ބޭފުޅުން ގޮތުގަ ކޮބައިތޯ މި ތަރުބިއްޔަތު ކުރުމުގަ މި ގެންގުޅުއްވި އުސޫލުތަކަކީ؟ ދެން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު އޭރުގަ އެއީ ވަރަށް އެހެން ކަހަލަ ދުވަސްވަރެއް ދެއްތޯ، ވަރަށް ކުރި، މިހާރާ އޭރާ ބަލާ ވަރަށް ތަފާތު އިނގޭތޯ. ދެން އެ ކުދިންނަކީ ވެސް އޭރުގެ ކުދިންނާ މިހާރު ކުދިންނާ ވަރަށް ތަފާތު. އޭރުގެ ކުދިންނަކީ ވަރަށް ބަސް އަހާ، ވަރަށް ކިޔަމަންތެރި، ރަނގަޅު ކުދިންކޮޅެއް. ކިތަންމެ ގިނައިން ކުދިން ތިއްބަސް އެކަމެއް ފާހަގައެއް ނުވޭ. ދެން ވަރަށް ބަސްއަހައިގެން އަޅުގަނޑު މިސާލަކަށް ކުއްޖަކު މިހާރު ބޭރަށް ނިކުންނާތީ ނޫނީ ކުއްޖަކާ އަނެއް ކުއްޖަކު ތޮޅެލާފިޔަސް މި އަށިމަތީ ބައިންދާފަ ބިންމައްޗަށް ފެންކޮޅެއް ވިއްސާލިޔަސް ނުފައިބާނެ. އެހާ ބަސްއަހާ. މިހާރު އެހެނެއް ނުވާނެ ދެއްތޯ. ދެން އެދުވަސްވަރު ދެ ކުދިންނާ މިހާރާ ވަރަށް ތަފާތުވާނެ. އަޅުގަނޑު އޭރު އުނދަގުލެއް. ދެން އަޅުގަނޑުގެ ފިރިމީހާއަކީ ވަރަށް ހިންގުންތެރި، ވަރަށް މުރާލި ބޭފުޅެއް. އޭނަގެ ސަބަބުން އަޅުގަނޑަށް މި ހިސާބަށް މިހާރު މި ގޮނޑީގަ ވެސް މި އިނދީ. ވަރަށް ތަފާތޭ ތި ވިދާޅުވަނީ ކީއްވެތޯ މިހާރުގެ ކުދިންނާ އޭރުގެ ކުދިންނާ؟ އެއީ ބަސް އެހުމުގަޔާ މަޑުމައިތިރިކަމާ. ދެން އަޅުގަނޑު ގޭތެރޭގަ ގެންގުޅޭތީ ކަންނޭނގެ. ގޭތެރެ، ގެއިން ބޭރަކަށް ނުނެރެން ސްކޫލަށް ނޫނިއްޔަކާއި. ދެން އޮންނަ އެކި އެކި އިވެންޓްތަކަށް ދާނެ ވެސް ދާނީ އަޅުގަނޑު ގޮވައިގެން. އެކަނި ދޫކޮށެއް ނުލާ. އެކަނި މަގުމައްޗަށް ދޫކޮށް ނުލާތީ ކަންނޭނގެ. ދެން އެކުދިންގެ ފަރާތުން އެއްވެސް ކަހަލަ ގޯސްކަމެއް އަޅުގަނޑަކަށް ނުފެނޭ. ކުދިން ބައްލަވަމުން ގޭގަ އިތުރު ކަންތައްތައް ބެލެހެއްޓެވީ ކިހިނެއްތޯ؟ އިތުރު އެހެން މަސައްކަތްތައް ގޭތެރެ ބެލެހެއްޓެވީ؟ ބައިވަރު މަސައްކަތް ކުރަން. ފިހާރައެއް ވެސް ހިންގި. އެ ދެން ދެމަފިރިން ވެގެން ފިހާރައެއް ވެސް ހިންގި. ދެން ކުދިންގެ ކަންތައް ބަހާލާފަ އޮންނަނީ އެކި އެކި ކެޓަގަރީތަކަށް މިހެން ގަޑިން ގަޑިއަށް ބަހާލާފަ. ދެން އެކުދިން އެ ގަޑިއެއްގަ ކުރަންވާ ކަމެއް އެކުދިން ކުރާނެ. ފިލާވަޅު ދަސްކުރުން، ސްކޫލަށް ދާންވާއިރަށް ފެންވަރާ ރީތީގެ މަންމަ އަންހެން ކުދިންގެ ހަމަ ބޯގަތާނީ ވެސް މި އަތުރާލަން ތިބެ. ބޯގަތާ ދިނުމާ ހުރިހާ ކަމެއް ވެސް މަންމަ ކުރާނެ. ދެން އެ ކުދިން ސްކޫލަށް ދިޔައިމަ ދެން އޮންނާނެ އަޅުގަނޑުގެ ހުސްވަގުތު މަސައްކަތް ގޭތެރޭގަ ކުރާނެ ވަގުތު. ކޮން މަސައްކަތެއްތޯ؟ އެއީ ދެން ގޭތެރޭގަ އެ ކުރަން ޖެހޭ ވަރަށް ގިނަ ކަންތައް އޭރުގަ ހުންނާނެ. މިސާލަކަށް ކެއްކުން، ސާފުކުރުން. އޭރު ނޫޅޭނެ މީހުނެއް ގެޔަކު އަޅުގަނޑުމެން ނުގެންގުޅެން. ދެން އެ ހުރިހާ ކަމެއް ކޮށްފަ އަދި ލާރި ހޯދަން މަސައްކަތްކޮށް. ލާރި ހޯދަން؟ ލާރި ހޯދަން ފިހާރާގަ ކަލަ ބުނާހެން ކިއްލި. ދެން ބައިވަރު މަސައްކަތް އެހެން ދަންނަވާކަށް މިހާރު ނޭނގެ އަޅުގަނޑަކަށް ހަނދާނެއް ވެސް. ބައިވަރު ގޭތެރެ ބެލެހެއްޓެވުމާ ދަރިން ތަރުބިޔަތު ކުރުމާ 12 ބޭފުޅުންގެ ހަމަ ހުރިހާ ކަމެއް ބެލެހެއްޓެވީ ހަމަ އެކަންޏޭ ހަމަ. މިއަދު އެއީ ހަމަ ޚިދުމަތްތެރި ދަރިންނެއް މުޖުތަމަޢުގަ ދެއްތޯ؟ ވަރަށް. އެހެންމަ މި ހަމައެކަނި ގޭގަ ތިއްބަވައިގެންނެއް ނޫން އިނގޭތޯ އަޅުގަނޑުމެންގެ ހަމަ މި އަންހެން ބޭފުޅުން މި އެކަންޏެއް ވެސް ނޫން. އަޅުގަނޑުމެންގެ އިސް ރަށްވެހިންނަކީ ފިރިކަލުންގެ ހިއްސާ ލިބިވަޑައިގެންނެވި ކަމަށާ އަދި ބައްޕަގެ ހިއްސާ ލޯބި ދަރިންނަށް ލިބިގެން ކަމަށް ދެއްތޯ ފާހަގަކުރެއްވީ. ދެން ފަހީމާއަކީ ހަމަ ވަރަށް ތަޖުރިބާކާރު މަންމަޔަކަށްވާއިރުގަ މި ހަމަ އޮފީހުގެ ދާއިރާގަ ވެސް ނުވަތަ ސަރުކާރުގެ ޚިދުމަތުގެ ދާއިރާގަ ވެސް އަޅުގަނޑުމެން ހަމަ އިސް ރަށްވެހިންގެ ޚިދުމަތުންނޭ އަޅުގަނޑުމެން މި ދަންނަވަނީ. ދެން ސަލްވާ އަޅުގަނޑުމެން މި ހަމަ ފާހަގަކުރަނީ ސަރުކާރަށް ޚިދުމަތް ކުރެއްވުމުގެ ތަޖުރިބާކާރު ބޭފުޅެއް ގޮތުން މިއަދުގެ އިސް ރަށްވެއްސެއް އިނގޭތޯ. 43 އަހަރަކީ ވަރަށް ދިގު މުއްދަތެއް އިނގޭތޯ. ވަކިން ޚާއްޞަކޮށް އަދުލު އިންސާފުގެ ދާއިރާގަ ބަންޑާރަ ނާއިބުގެ އޮފީހަކީ ރާއްޖޭގެ ހަމަ ގާނޫނުތަކާ މި ހެދުމާ މިފަދަ ވަރަށް ބުރަ އަދި މަސައްކަތްތަކެއް ކުރެވޭ ތަނެއް. ދެން އެ ޒަމާނުގެ މަސައްކަތުގެ މާހައުލު މި ޒަމާނާ ވަރަށް ތަފާތުވާނެ އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަ ވަސީލަތްތައް ގާއިމް ކުރެވިފަ ހުރީ. ކިހިނެއްތޯ އޭރުގެ ތަޖުރިބާ މި ހިއްސާ ކުރައްވާނަމަ އޭރުގެ މަސައްކަތުގެ މާހައުލު ސަލްވާ؟ އަޅުގަނޑު ދަންނަވާނީ 1971 ވަނަ އަހަރުން ފެށިގެން 2020 އާ ހަމަޔަށް އަޅުގަނޑު މި ހޭދަކުރި 43 އަހަރުގެ ތެރޭގަ ވަރަށް، ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރި، ވަރަށް ޒިންމާދާރު މަގާމެއްގަ، ވަރަށް ޒިންމާދާރު ކަމާއެކު މަސައްކަތް ކުރި، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރެވޭތޯ ބެލި. އެއީ ވެރިންގެ، ވެރިޔާގެ އަރިހުގަ މަސައްކަތް ކުރަން ޖެހުނީމަ، ބޭފުޅުން ވިދާޅުވާ ކަމެއް ބަރާބަރު ގަޑިއަށް ކުރެވޭތޯ ބެލުމާ، އެ ޓާސްކް ފުރިހަމަ ކުރުމަށް އަޅުގަނޑަށް ކުރެވެން އޮތްހާ މަސައްކަތެއް އެ ވަރިހަމަ މި އޭރު ވަރަށް މަދުން މީހުން އުޅޭނެ، މުވައްޒަފުން އުޅޭނެ ވެސް. ދެން އެ ސިޓީއެއް ލިޔެގެން ސިޓީއެއް ގެންދަން ޖެހުމުން އެ ބޭފުޅުން ވިދާޅުވާ އެކަމެއް އޮންނާނެ ނިމިފަ. އެގޮތަށް އަޅުގަނޑު މަސައްކަތް ކުރީ. ހަމަ ދެން ހަމަ މި އޮފީސް މަސައްކަތާ އަދި ކުދިންގެ ބެލެހެއްޓުމާ، ގޭތެރެ ބެލެހެއްޓުމާ އަންހެން ބޭފުޅަކު ވީމަ އޮންނާނެތޯ ކިހިނެއްތޯ އެ ހުރިހާ ކަމެއް ހަމަޖެއްސެވީ؟ އާދެ. ދެން އޮފީހަށް ވަންތަނާ ވަން އިރުގަ ދެން އެ ފުރަތަމަ ދަރިފުޅަށް ބޮޑުވެފައިނީ. ދެން 1977ގަ، 78ގަ، 79ގަ ޖަސް ޖައްސަން 3 އަހަރު ތިން ކުދިން ލިބުމާ ގުޅިގެން ވަރަށް ކުޑަ ކުދިންކޮޅު، ތުއްތު ކުދިންކޮޅެއް ގޮވައިގެން އޮފީހަށް ނިކުންނަން ޖެހޭ. އޭރުގަ އަދި ލިބެނީ 1 މަސް ދުވަސް. މިހާރު ލިބޭތާ އެބަދެއްތޯ؟ އަނެއް 6 މަސް ދުވަސް. ދެން އަޅުމެން ނިކުންނައިރުގަ ކިހާ ކުޑަވާނެތޯ ކުދިން. ދެން އަޅުގަނޑުގެ ލޮބުވެތި ފިރިމީހާގެ އެހީތެރިކަމާ އެއްކޮން ދެން ދޭތެރެއަކުން ދެން އޭރު ގެންގުޅެނިކޮށް ރަށްރަށުގެ ކުދިން ގެނެސް އެހެން ބައިތިއްބާލަން. ދެން ގިނަ ފަހަރަށް ހަމަ ބަހާލާގެން އަޅުގަނޑާ ފިރިމީހާ އެގޮތަށް. އެހެން މީހުން ތިއްބަސް މަންމަގެ ލޯތްބާ، މަންމަގެ އަޅާލުމާ ތަފާތުވާނެ ނޫންތޯ؟ އެހެންވީމަ ވަކިން ހާއްސަކޮށް އޮފީހުގަ އުޅެމުން ކުދިންނަށް ބޭނުންވާ، ކުދިންނަށް ދޭންޖެހޭ ލޯބި ދެއްވުމުގަ ކޮންކަހަލަ އުސޫލެއްތޯ ގެންގުޅުއްވަނީ؟ އަޅުގަނޑު ބަލަން ވަގުތަކީ ހަމަ ހޯދީމަ ލިބޭނެ އެއްޗެއް ދެއްތޯ؟ ދެން އަޅުގަނޑު ބަލަން، ދެން އަޅުމެންގެ މި ވެރިން، ބަންޑާރަ ނައިބު ވެސް އަޅުގަނޑާ ދޭތެރޭ ވަރަށް އެކަލަ އެގޮތަށް ރަނގަޅަށް ކަންތައް ކުރެއްވި ބޭފުޅުން، ވަރަށް އަޅުގަނޑު އެ ބޭފުޅުން އަޅުގަނޑާ ބެހެއްޓި ގާތްކަމުގެ ސަބަބުން ވެސް އަޅުގަނޑަށް ވަރަށް ފަސޭހަވި. ދެން އަޅުގަނޑުގެ ގެޔަށް އައުމުގަ ހަމަ ކުދިން ސްކޫލަށް ލާފަ އެއްކޮށް ބަލާ ދާން ވެސް އެބަޖެހޭ. މި ކާންދިނުމުގަ ވެސް ވަރަށް އެބަ ދާންޖެހޭ. ދެން ޓައިމް އެގޮތަށް ވަގުތު ދިނުމުގަ ވަރަށް އަޅުގަނޑު ޓައިމް ދީގެން އުޅެނީ، ވަގުތު ދީގެން އުޅެނީ. އެހެންމަ އެކަމުގެ ސަބަބުން އަނެއް އަޅުގަނޑަކަށް ދެން އެހާ ހަމަ ބެލެންސްކޮށް ކުރިއަށް ގެންދެވުނީ. އޮފީހުގެ އެކަހަލަ މަސައްކަތްތަކު އެކަނިތޯ ނޫނީ އިތުރު އިޖްތިމާޢީ އެހެން އެހެން މަސައްކަތްތަކުގަ ޝާމިލްވުން؟ މިހާރުގެ ކުދިން ގަބޫލެއްވެސް ކުރަން ދަތި ވާނެ. އޭރު އަޅުގަނޑުމެން އުޅުނު ގޮތް، ފުރަތަމަ މަސައްކަތުގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެން އަތުން ލިޔެގެން އޭރު މާ ހުރި ގިނަ ވުޒާރާތަކުގަ ހަމަ އެހެން ކަންތައް ކުރަން. އަޅުގަނޑުމެން އޮފީހަކީ ވަރަށް ލިޔެކިޔުން ގިނަ އޮފީހެއް ވީމަ ހަމަ ވަރަށް ލިޔަން ޖެހެނީ ދެ ކޮޕީ ކާބަން ކޮޕީ ލައްވަން އަތުން ވަރަށް ހުރި ބާރު ލާފަ ލިޔެގެން މި އަތުން ހުންނަނީ ކުރަލާފަ އިނގިލިތަކުގަ ހުންނަނީ. ދެން ވަރަށް ބައިވަރު ލިޔުންތައް ލިޔަންޖެހޭ، ވަރަށް ގިނަ ލިޔަންޖެހޭ އޮފީހެއް. ދެން އޭރުގަ އަތުން ލިޔަނީ، ލިޔެފަ ދެން އަދި އެ ފޮނުވަން ވެސް އުޅެން ޖެހެނީ ހާލުގަ މި ނެޓްވޯކް ހޯދާގެން ރަށްރަށަށް ފޮނުވަން ޖެހެނީ ސިޓީ ފޮނުވުމުގަ ވެސް. ދެން އެހާ ދަތި ހާލުގަ މަސައްކަތް ކުރީ. ދެން މިހާރު އެ ކުދިންނަށް ދެން އަނެއްހެން، ދެން އަދި އެހެން އުޅެމުން އުޅެމުން ގޮސް އަދި އަޅުގަނޑުމެން ޖެހޭ އިތުރު ކަންތައް އިނގޭތޯ؟ އިޖްތިމާޢީ މަސައްކަތް. އިޖްތިމާޢީ މަސައްކަތްތައް. ދެން މިހާރު މިސާލަކަށް ފެންބޮޑުވެ ކަންތައް ވާތީ މަގުތައް ހަދަން ޖެހުނީ. ދެން އަޅުގަނޑުމެން ސަރުކާރު މުވައްޒަފުން ހަމަ ނިކުންނާނެ ވަރަށް ފޯރިއާއެކު ނިކުމެ. މީ ހަމަ އެއްބަޔަކު ޖޫސް ހަދާނެ، އެއްބަޔަކު ދެން އެގޮތަށް އިޖްތިމާޢީ ކަންތަކާ އުޅެން ޖެހޭނެ އަޅުގަނޑުމެން. ދެން ކޮލެރާ އައި ދުވަސްވަރު އަޅުގަނޑުމެން ނިކުތީ އަނެއް ގޭގެ ވަޅުވަޅަށް ބޭސް އަޅަން އެގޮތަށް. ދެން ކާޑުގެ ދަތިކަން އައި ދުވަސްވަރު އަޅުގަނޑު ކޫޕަން ހަދަން އިނީ އެކަލަ. ހަދާ ހަދާ އަތުގެ އިނގިލި ހަމަ ލޭ އަންނަ ވަރު ލިޔުން ބައިވަރު ލިޔަން ޖެހުނު. އާދެ. އޭރު ހަމަ އަތުން ލިޔުއްވަން އަތުން ޖެހުނު. ލިޔެފަ އެއްޗެހި. އެހެން އެހާ ބުރަކޮށް މަސައްކަތް ކުރައްވަން ޖެހުނޭ ދެއްތޯ؟ ދެން އޭގެ ދެކޮޅު ވެސް ފެނުނު އިނގޭތޯ. އަޅުގަނޑު ރިޓަޔަރ ވީއިރުގަ ހަމަ އެއްކަލަ ލުއިފަސޭހަކަން ވެސް އައިސް އޮތީ. ހަމަ ޖެމްސުން އެއްޗެހި ފޮނުވާލާ މީހަކު ބޭނުންވެސް ނުވޭ. އެހެންވީމަ މިއަދު ވަރަށް ފަސޭހަވީ ތިބޭފުޅުންގެ އެ މަސައްކަތުން. އެހެންވީމަ އެ ހަމަ މަސައްކަތާ އެކީގަ ވެސް އެބަ ޖެހޭ އަޅުގަނޑުމެން ހަމަ ކިތަންމެ ބުރަކޮށް މަސައްކަތް ކުރި ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެންގެ ސިއްހަތަށް ހަމަ ސަމާލުކަން ދޭން، އަޅުގަނޑުމެންގެ މުސްތަގްބަލުގެ ދުޅަހެޔޮކަމަށް ސަމާލުކަން ދޭން. މިފަދަ ގޮތަށް ސަމާލުކަން ދެއްވި ބޭފުޅެއް ނަސްރީނާއަކީ ވެސް. ނަސްރީނާއަކީ ވެސް ހަމަ ސަރުކާރުގަ ވެސް ހަމަ ވަރަށް ގިނަ ދުވަހު ޚިދްމަތް ކުރައްވާފަ ބޭފުޅެއް. ދެން ހަމަ މި ވަކިން ޚާއްޞަކޮށް ހަށިހެޔޮކަމާ ދުޅަހެޔޮކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވި ބޭފުޅެއް ގޮތުގަ މި ނަސްރީނާ މި ފާހަގަކުރަން ޖެހެނީ. ގާތްގަނޑަކަށް 200 އެތައް މެޑަލެއް ހޯއްދަވާފަ އެބަވޭ. މިފަދަ އެކި އެކި ހަރަކާތްތަކުގެ ތެރެއިން. ކިހިނެއް ކޮބައިތޯ މި އެހާ ބޮޑަށް މިކަމުގެ ތަޖުރިބާއަކީ އަސްލު ކިހިނެއް ވެގެންތޯ މިހާ ދުޅަހެޔޮ ކަމަކާ ހަށިހެޔޮ ކަމެއްގަ މި ހުންނެވުނީ ކޮން ގޮތަކަށް މަސައްކަތް ކުރައްވަންތޯ؟ އާދެ، އަޅުގަނޑަކީ ސްކޫލް ދުވަސްވަރުވެސް ދުވެ ކަސްރަތުކޮށް އުޅޭ މީހެއް އިނގޭތޯ. ދެން އޭގެ ފަހުން އޮފީހުގަވެސް ފުޓްބޯޅަ މުބާރާތުގަ ބާ އިންޓަ އޮފީސް. އޭގެ ފަހުން ބެލެނިވެރިޔަކަށް ވެ ސްކޫލްގަ ބާއްވާ ބެލެނިވެރިން އިވެންޓުތަކުގަ ވެސް ހަމަ ވަނަ ހޯދާ ބައެއް އިވެންޓުތަކުގަ އިނގޭތޯ. ދެން އޭގެ ފަހުން އަޅުގަނޑަށް މި އިވެނީ ކޮންމެ ސްކޫލެއްގެ ކުއްޖަކު މޫދަށް ވެއްޓިގެން މަރުވެއްޖެ. ދެން ކޮންމެ ކުއްޖަކީ ފަތަން ދަންނަ ކުއްޖެއް އެފަރު އެ ޝިއާރަށް މި އަނެއް މީހުން ތަމްރީނު ކުރަނީ އިންސްޓްރަކްޓަރު. ދެން އަޅުގަނޑު އޭގަ ބައިވެރިވެގެން ތާޖުއްދީން ސްކޫލްގެ ވަރަށް ގިނަ ކުދިންނަށް ހުންނާނެ އިނގޭތޯ ފަތަން ދަސްކޮށްދީފަ. އަދި އަޅުގަނޑު ހޮދު އަޅުގަނޑު ވެސް މުބާރާތުގެ ބައިވެރިވެގެން ތިނެއް ދޭން އެގޮތަށް ވަނަވަނަ ހޯދާފަ. ދެން އޭގެ އިތުރަށް ހުޅުމާލޭން މާލެއަށް އައި ނުވަ މީހުންގެ ތެރޭގަ އިންނާނެ އިނގޭތޯ އަޅުގަނޑު ފަތާފަ އައިއްސަ އިނގޭތޯ. ދެން އޭގެ ފަހުން މި އިވެނީ ދުވުމުގެ މުބާރާތްތައް ބާއްވާ، ދިރާގުން އެބަ ބާއްވާ ރޯޑް ރޭސް. ދެން އެ ރޯޑް ރޭސްއަށް ބައިވެރިވާން ފަރިތަކުރަން ވެގެން މި އައިރަނަސް ކިޔާ ގުރޫޕަކަށް އަޅުގަނޑު މި ބައިވެރިވީ އިނގޭތޯ. ބައިވެރިވެގެން ޕްރެކްޓިސްކޮށް ހަދާފަ ބައިވެރިވެފަ ހިތަށް އަރާފި މި ގުރޫޕަށް ބައިވެރިވެގެން ދެންވީ ދުވުން ކުރިއަށް ގެންދާށޭ. އެހެން ހިތާ ގާތްގަނޑަކަށް މީގެ އަށެއްކަ އަހަރު ކުރިން އިނގޭތޯ އެއީ. އަށް އަހަރު ވެއްޖެ މިހާރު އަޅުގަނޑު މި ގުރޫޕުގަ ބައިވެރިވެގެން ދުވާތާ. ދެން އޮންނަހާ ހުރިހާ މުބާރާތްތަކެއް ކަހަލަ ގޮތަކަށް ބައިވެރިވެގެން ބައެއް ފަހަރަށް އެބަހުރި ވަނަ ލިބިފަ. އެއްފަހަރަކު އޭޖް ކެޓަގަރީން ދެވަނަ، އަނެއްކާ ރާއްޖެތެރޭގަ ލާމަތޮޅުގަ އޮތް ދުވުމެއްގަ ރަށުން ބޭރުން އެރި މީހުންގެ ތެރޭ ވެސް އެއްވަނަ ހޯދައިގެން އަޅުގަނޑު އައީ. އެގޮތަށް ގާތްގަނޑަކަށް 200އަށްވުރެ ގިނަ ވެދާނެ މިހާރު އިނގޭތޯ މެޑަލް. ދެން މީ އަޅުގަނޑު ހަމަ މި އެކަނި އަޅުގަނޑު ދުވަނީކީ ނޫން އިނގޭތޯ، މާމަ ކުދިން ގޮވައިގެން ވެސް ދުވުމުގަ ބައިވެރިކޮށްގެން ދުވަން އިނގޭތޯ. ކުދިން ގޮވައިގެން ހަމަ؟ ކުދިން ގޮވައިގެން ހަމަ ގޮވައިގެން ގޮއްސަ. ރޭސް ނިންމާ. އެ ކުދިންނާ ލެވެލްކޮށް ހުންނަ 2 ކިލޯމީޓަރސް، 5 ކިލޯމީޓަރސް އެގޮތަށް އެ ކުދިންނަށް އިންނަ ކިލޯމީޓަރސް ބައިވެރިވެގެން ހަމަ އަޅުގަނޑު ގޮވައިގެން ގޮސް ހަމަ މި ދުވަނީ އިނގޭތޯ. ދުޅަހެޔޮކަން ހުރުމަށް ދެން ކަސްރަތު އެކަންޏެއް ނޫން ދެއްތޯ؟ ކެއުން ވެސް، ކެއުން ކިހިނެއްތޯ ވާނީ؟ ކެއުން ވެސް ވަރަށް ބަލައިގެން ހަމަ ތެޔޮ އެއްޗިއްސެއް ނުކަން، ކޯކު ނުބޮން އިނގޭތޯ. އެގޮތަށް ހަމަ ވަރަށް ހަށިގަނޑަށް ބަލައިގެން މި ހުންނަނީ އިނގޭތޯ. އަޅުގަނޑު މިހާރު 60އަށްވުރެ މަތީގަ މި އުޅެނީ އުމުރު ވެސް. ހަމަ ވަރަށް ޒުވާންކޮށް އެކަމް ފެންނަމުގެ، އަސްލު މިކަމުގެ ނަތީޖާއަކީ މިހާރު ވެސް ވަރަށް ފަސޭހައޭ. އާދެ. މީ ހަމަ ކުޑައިރުންސުރެން ފެއްޓިގެން ކަސްރަތު ކުރަމުން ގެންދިޔާ އިނގޭތޯ. ކުއްލިއަކަށް މިކަހަލަ ކަންތައްތަކެއް އުމުރުން މައްޗަށް ދިޔާމަ ކަނުވާނެ. އަނެއް ފެއްޓެން ޖެހޭނީ ހަމަ ސްކޫލް ދައުރުންސުރެ އަޅުގަނޑު ނަސޭހަތް ދެން ހަމަ އިނގޭތޯ. އެހެންވީމަ މި ކަސްރަތާ ކެއުމަށް ދެއްތޯ، ކާއެއްޗެހި ދެން އަޅުގަނޑުމެންނަށް ވަރަށް މީރުވީމަ ކާލެވޭ. ދެން ޖުވޭއަކީ ހަމަ މީރުކޮށް ކާއެއްޗެހި ތައްޔާރު ކުރައްވާ ބޭފުޅެއް. ޖުވޭ ހިއެއްނުވޭ ފަރިއްކުޅުވާ ހިތްޕުޅު ވާނެހެނެއް މިކަނެއް ޖުވޭ ތަން މި ކޮބައިތޯ ޖުވޭ އަސްލު މި މިހާރު ގާތްގަނޑަކަށް ކިތަކަށް އަހަރު ވެދާނެތޯ މި ދާއިރާގަ އޮތީ މަސައްކަތް ކުރައްވާތާ؟ ޖުވޭ އެންމެ ފުރަތަމަ 1995ގަ ފުރަތަމަ ފޮތް ނެރުނީ. ދެން އޭރު 1995. އެހެންވީމަ ގާތްގަނޑަކަށް 30އަކަށް އަހަރު. ދެން ކިހިނެއް ވެގެންތޯ އަސްލު މިކަހަލަ މި ދާއިރާޔަކަށް މަސައްކަތް ކުރައްވަން މި ފެއްޓެވުނީ؟ ޖުވޭމެންގެ ބައްޕަމެންނަކީ ވަރަށް ކާރޫބާރޫ ބޮޑެތި މަސައްކަތް ކުރާ މީހުން. ދެން ވަރަށް ގިނަ މީހުންނަށް ކައްކަން ޖެހޭނެތާ. ދެން ވަރަށް އުނދަގޫކޮށް އެމީހުން އަސްލު އޭރުގަ ކައްކަނީ ހަވާދު ފުނޑާ، ހަވާދު ހަނާކޮށް، ދެން އެކަހަލަ ބައިވަރު ރޮށި ފިހެ، އެކަހަލަ. ދެން އޭރުގަ މާ ގިނަ ތަރުކާރީތަކަކާ އެއްޗިއްސެއް ނުހުންނާނެތާ. ދެން އެގޮތުން ހަމަ މަސްރިހަ ކަހަލަ އެއްޗެހި ކައްކާނީ. ދެން ހުސް އެއްކަހަލަ ގޮތަކަށް މި ކައްކަނީ، އުނދަގޫކޮށް ރިހަ ވެސް ކައްކަނީ. ދެން ޖުވޭ ހިތަށް އެރީ ކުޑަކޮށް ތަފާތުކޮށް ތަންކޮޅެއް ފަސޭހައިން އެ ގަސްގަހުގަ އަޅާފަ ހުންނަ އެއްޗިތައް ބޭނުންކޮށްގެން ފަތާ، ތަރުކާރީ، ފަތްފިލާވެރި، މާމެލާމެލި، މި ތަރުކާރީގެ ބާވަތް، ގޮވާމުގެ ބާވަތް، މިކަހަލަ އެއްޗިތަކުން ކުޑަކޮށް ކުދިކުދި އެއްޗިތައް ހަދާނެ. ހިތަށް އަރާފަ އެ ހުރިހާ އެއްޗިތައް މި އަމިއްލައަށް ކުދިކުދި ރެސިޕީތައް ހަދާގެން މޮނީޓަރ ފޮތެއްގަ، ދެން އޭރުގަ ކޮމްޕިއުޓަރ ވެސް ނުހުންނާނެތާ. މޮނީޓަރ ފޮތެއްގަ ލިޔެގެން، ފަސޭހަ ރެސިޕީތައް ހަދާގެން އެއްކޮށްގެން މި ހުންނަނީ. ދެން ކޮންމެ ހުކުރު ދުވަހަކު ޖުވޭމެންގެ ކާރީގަ ހުންނާނެ މި ހުކުރު މިސްކިތް. ހަމަ އެ ގޯޅި ތެރޭގަ ބޮޑުމަގުގަ ހުންނަނީ. ދެން ގޯޅި ތެރޭގަ ހުންނަނީ. ދެން އެތަނަށް މިސްކިތަށް ދާ މީހުން ވަރަށް ގިނަ ބައްޕަ ގެންނާނެ އެކަ ހުކުރު ދުވަހު ކާން. ދެން ބައްޕަމެން އެއްފަހަރަކު ހައްޖަށް ދިޔަ ހަމަ ޖުވޭ ހެދި އެއްޗަކީ ޖުވޭ އަމިއްލަ ވައްތަރު ވައްތަރުގެ ފާޑު ފާޑުގެ އެއްޗެހި ހަދާފަ ކާން ދޭން ފެށި. ދެން އަސްލު ޖުވޭމެންގެ ގޭގަ ހަމަ ކައްކާ މީހުން ވެސް ހުރިހާ ކަމަކަށް ވެސް ހަމަ މީހުން ތިބޭ. ބައްޕަމެންނަކީ ވަރަށް ބޮޑެތި ވިޔަފާރިކޮށް ވަރަށް ގިނަ މަސައްކަތް ކުރާ މީހުން. އެހެންވީމަ ގޭގަ މީހުން ތިބޭނެތާ. ދެން ޖުވޭ ކުޑަވެސް ވާނެތާ. ދެން ޖުވޭ މި ހަދާ އެއްޗަކީ އެމީހުންނަށް ފާޑު ފާޑުގެ އެއްޗެހި ކައްކާފަ ކާންދެނީ. ދެން އޭރުގަ މާބޮޑު އަނެއްހެން އެކަ އެއްޗިތަކެއް ކައްކާކަށް ނޭނގެ. އެއް ހަވާދަކުން ބައިވަރު ވައްތަރުގެ ތޮރާ، ޗިތަންޑާ، ބަށި، ފަޅޯ، އަލަ، އެކަހަލަ ވައްތަރު ވައްތަރުގެ އެއްޗެހި، ފާގަ، އެކަހަލަ އެއްޗިތަކުން ރިހަ ކައްކަނީ. ދެން އެއް ހަވާދުގަނޑެއް ފުނޑާފަ ބަހައްޓާފަ ރިހަ ކައްކާލަނީ. ދެން ފޮނި އެއްޗަކަށް ވެސް ހަދަނީ މި އަނެއް ކަސްޓަޑު ކަހަލަ އެއްޗެއް. ދެން އޭރުގަ ނޭނގޭނެތާ. ދެން އެ ހުރިހާ އެއްޗެއް ލިޔެފަ، ދެން އާ ވައްތަރުގެ އެއްޗެހި ވެސް ހަދާފަ، ކުދިކުދި ތަރުކާރީ ކޮޅުތައް ހިކިކޮށް ހަދާފަ، އެކަހަލަ އެއްޗެހި ހަދާފަ ލިޔެފަ މި ހުންނަނީ. ހުއްޓާ ދެން އޭގެ ފަހުން މާލެ އައިސްގެން ދެން ރެސިޕީތައް ހަދާގެން ދެން މިހާރު ދެން ޖުވޭ ގާތްގަނޑަކަށް 10,000އަށްވުރެ ރެސިޕީ، ގިނަ ރެސިޕީ ތައްޔާރުކޮށްފަ ހުންނާނެ. ދެން އޭގެ ފަހުން ހުންނާނެ މި ހަމަ މިހާރުވެސް ޖުވޭގެ ޕޭޖެއް އިންނާނެ. އޭގަ ކޮންމެ ދުވަހަކު އާ ރެސިޕީއެއް ލަން. އެއަށްވުރެވެސް ހަމަ 175 ފޮތްބައި ނެރެފަ ހުންނާނެ. ދެން އެހެންވީމަ ޖުވޭ މިހާރު އެކި ރަށްރަށަށް ގޮސް ޖުވޭ ނުދާ ރަށެއް، ކިޔަވަދޭން ނުދާ ރަށެއް ވަރަށް ގިނަ މަސައްކަތް ރަށެއް މަދުވާނެ، ނުދާ އަތޮޅެއް ނުހުންނާނެ. ވަރަށް ގިނަ މީހުން ޖުވޭ ޓްރޭން ކޮށްފަ ހަމަ އެމި ޖުވޭ ވަރަށް އުފާވޭ. އެ ކުދިން އަމިއްލަޔަށް މި އާމްދަނީ ހޯދަން މި ކޮވިޑުގެ ފަހުން ވެސް ޖުވޭ ކިޔަވާ ދީގެން އެ ގާތްގަނޑަކަށް 47 ކުދިން އެބަ އަމިއްލަ މަސައްކަތުން އާމްދަނީ ހޯދާ. އެހެންވެ އެ ދެން ވަރަށް ހަމަ މީހުން ބިނާ ކުރުމުގަ ހަމަ ވަރަށް ރަނގަޅު އަދަދެއް ކަންނޭނގެ. އެއީ ކޮވިޑުގެ ފަހުން. އޭގެ ކުރިން ވެސް ތިބޭނެތާ. ދެން ޖުވޭ ވަކި ހާއްސަ ސިއްހީ ކާނާޔާ، ކުޑަކުދިން، ތުއްތު ކުދިންގެ ކާނާޔާ އެކަހަލަ ވަރަށް ގިނަ އެއްޗިތައް ތައްޔާރުކޮށްފަ. ކިޔަވާ ކުދިންނަށް ހާއްސަ ކާނާއާ، ރެސްޓޯރެންޓްތަކަށް ހާއްސަ ކާނާއާ، ހަލާކުނުވެ ގިނަ ދުވަހަށް ބެހެއްޓޭ ކަހަލަ ކާނާއާ އެއްޗެހި ހަދާފަ ހުންނަން. ދެން ޖުއޭ މި ބަލަނީ، އަބަދުވެސް ރެސިޕީ ތައްޔާރު ކުރުމުގަ މި ބަލަނީ، ކެމިކަލްގެ އެހީއަކާ ނުލާ ގުދުރަތީ ގޮތުން ހެދި ފޯދިފަ ހުންނަ ގަސްގަހާގެހި މާމެލާމެލި، ފަތްފިލާވެލިތަކުން އެއްޗެހިތައް ހަދައިގެން މީހުންނަށް ކާންދެވޭތޯ. ދެން ހާއްސަކޮށް އުމުރުން ދުވަސްވީ މީހުންގެ ދުވަހަށްވާތީ ހަމަ އެމީހުންނަށް އޮންނާނެ ހަމަ ވަރަށް ރަނގަޅު ރެސިޕީތަކެއް ތައްޔާރުކޮށްފަ ހަމަ އެމީހުންނަށް ކެވޭ ގޮތަށް. އެމީހުން ވެސް ބޭނުންވާނެތާ ތަފާތު ރަހަތައް. އެމީހުން ހަމަ ގޭގަ އެހެން މަޑުމަޑުން ތިބޭ އިރުގަ އެމީހުންގެ ސިއްހަތަށް ފައިދާ ހުރި ހަމަ އެކަނި އެކައްޗެއް ކައިގެން ކެއީމަ ފޫހިވާނެތާ. އެހެންވެގެން ތެޔޮވެސް ނުލާ ވަރަށް މަޑުމަޑުކޮށް އާޓާ ފުށުގެ ރޮށިތަކާ އަދި މި ބްރައުން ރައިސްތަކުން މަޑުމަޑުކޮށް ކައްކާފަ އުމުރުން ދުވަސްވީ މީހުންނަށް ތަންކޮޅެއް މަޑުކޮށް ކާން ދިނީމަ ތާ އެކަ ކެވޭނީ ބޮޑަށް. އެހެންވެގެން އެމީހުންނަށް ވަރަށް ގިނަ ތަރުކާރީއާ އެމީހުންގެ ހަށިގަނޑަށް ބޭނުންވާ ހުރިހާ ބާވަތްތައް ހިމެނޭ ގޮތަށް ރެސިޕީ ތައްޔާރުކޮށްފަ މި ހުންނާނެ. އެކި ދުވަހަށް އެކި އެއްޗިހި މި ތައްޔާރުކޮށްފަ ފޮތެއް ވެސް ޖުއޭ ތައްޔާރުކޮށްފަ ހުންނާނެ. ވަރަށް ގިނަ މަސައްކަތްތަކެއްގެ ވާހަކަ ޖުއޭ ތި ފާހަގަކުރެއްވި. ދެން މި ރާއްޖޭގެ އެކި އެކި މީޑިއާތަކަށް ވެސް ޖުއޭގެ ކެއްކުމުގެ މި ތަޖުރިބާތައް ވިދާޅުވެ ދެއްވަންށާ އަދި ކައްކާނެ ގޮތް ދަސްކޮށްދޭ ކިޔާދެއްވަން ހަމަ ވަރަށް ގިނަ ޕްރޮގްރާމްތަކަށް ވެސް ވަޑައިގަންނަވާ ބޭފުޅެއް ގޮތުގަ ޖުއޭ ފާހަގަކުރަން ޖެހެނީ. ދެން މި ހަމަ މި ރެސްޓޯރެންޓް ހިންގުމާ މީހުން ބިނާ ކުރުމާ މި ހުރިހާ މަސައްކަތަށް އަސްލު ކިހިނެއްތޯ ވަގުތު ހޯއްދަވަނީ ހުރިހާ ކަމަކަށް؟ ޖުއޭ ދަންނަވާނީ ހަމަ މި އަނެއް ސަލްވާ ވެސް ވިދާޅުވިހެން ވަގުތަކީ ހޯދީމަ ލިބޭ އެއްޗެކޭ. ޖުއޭ ދުވާލުގަޑީގަ ވަރަށް އެއްގޮތަކަށް ޖުއޭގެ ލޮލަކަށް ނިންޖެއް ނާންނާނެ ދުވާލުގަޑީގަ ވަގުތެއް ލިބުނަސް ވެސް. ދެން ޖުއޭ ހަމަ މި ފަތިހު ހޭލާ ގޮތަށް ދެން ޖުއޭގެ ޝެޑިއުލް ކޮށްފަ ޖުއޭގެ މަސައްކަތް ހުންނާނެ. އެގޮތުން އެކި ދުވަހު އެކި ކަންކަން ކުރާނެ. މިހާރު މިސާލަކަށް ރުގީ ތި ވިދާޅުވީ ވަރަށް ބުރަކޮށޭ ދެއްތޯ؟ އެކަމަކު ޖުއޭ ފެނޭ، ޖުއޭއަށްވުރެ މާ ބުރަކޮށް މަސައްކަތް ކުރާ މީހުން މާ ގިނަ މަސައްކަތް ކުރާތަން. މި ހަމަ ކޭކު ހަދާ މީހުން ވެސް ހަމަ ޖުއޭގެ ރައްޓެހިން ތިބޭ. ހަމަ އެމީހުން ހަމަ ތަންތަން ހިންގާ މީހުން ވެސް އެއްކަމެއް ކުރާ މީހާ ކުރަން ޝައުގުވެރިވާ މީހާ އަނެއްކަމަށް ކުރަން ވެސް ޝައުގުވެރިވާނެ. އެއްކަމެއް ކުރާ ހިތްނުވާ މީހާ އަނެއް އެއްވެސް ކަމެއް ކުރާ ހިތްވެސް ނުވާނެ. އެއްކަން ކުރާ މީހުން މިހާރު ފަހިންތަ ވިސްނާލި ކަމުގަ ވިޔަސް ފަހިންތަމެން ވެސް އެ ވިދާޅުވީތާ މި ކިއްލި ހަދާ، ވިޔަފާރި ހިންގާ، ދަރިން ތަރުބިއްޔަތުކޮށް. ދެން އޭރުގަ އެ އޮންނަ ހާލަތަކާ ގުޅޭ ގޮތުން އެ މީހުން ހަމަ އުޅޭނީ ބުރަކޮށް. މިސާލަކަށް ދުނިޔެ މިހިސާބަށް މިތަނަށް އައިއްސަ ތިބޭއިރުގަ ހަމަ ކޮންމެސް ބަޔަކު ރެސިޕީ ތައްޔާރު ކުރާ މީހުން ރެސިޕީ ތައްޔާރު ކުރާނެ، ކާރު ހަދާ މީހުން ކާރު ހަދާނެ، ފޯނު ހަދާ މީހުން ފޯނު ހަދާނެ، އެކި އެކި މަސައްކަތް ކުރާ މީހުން މަސައްކަތް ކުރާނެ، ފަހާ މީހުން ވެސް ހަމަ ފަހާނެ. އެ ހުރިހާ މަސައްކަތް ކުރަމުން އެންމެ މިހިސާބަށް އައިއްސަ މިއޮންނަނީ ވަރަށް ގިނަ މީހުންގެ މަސައްކަތުން. އެހެންވީމަ ޖުއޭ ދަންނަވާނީ ޖުއޭއަށްވުރެ މާ ބުރަކޮށް މަސައްކަތް ކުރާ މީހުން ވެސް ތިބޭ. ޖުއޭއަކީ މީހެއްގެ ޑިއުޓީއަކަށް ދިޔަ މީހެއް ނޫން، ސަރުކާރުގެ އޮފީހަކަށް ވެސް އަދި އެހެން މީހެއްގެ ވަޒީފާއަކަށް ވެސް ދިޔަ މީހެއް ނޫން. ޖުއޭ ބެލީ އަމިއްލަ މަސައްކަތްކޮށްގެން އެހެން މީހުންގެ ޖީބަށް ފުންމާނުލާ އަމިއްލައަށް މަސައްކަތްކޮށްގެން ޖުއޭގެ ދިރިއުޅުމުގެ ކަންތައްތައް ހަމަޖެއްސޭތޯ. އެހެންވީމަ ޖުއޭ މި ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން މި ރެހެންދި އެވޯޑް ވެސް ލިބިވަޑައިގެންފަ، ގައުމީ އިނާމު ވެސް ހަމަ ލިބިވަޑައިގެންފަ ބޭފުޅެއް، މި ދާއިރާއިން ވަރަށް މަސައްކަތް ކުރެއްވި ބޭފުޅެއް ގޮތުގަ ހަމަ ދެން މީހުން ބިނާ ކުރެއްވުމުގަ ރާއްޖޭގެ އެކި ހިސާބުތަކަށް ދަތުރު ކުރައްވާ. އެހެންވީމަ އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ މިއަދު އިސްރަށްވެހިންގެ ދުވަހެއް ފާހަގަ ކުރާއިރުގަ، މި ދުވަހާ ގުޅިގެން އަޅުގަނޑުމެން އެބަ ފާހަގަކުރަން ޖެހޭ، އަޅުގަނޑުމެންގެ މިއަދުގެ އިސްރަށްވެހިންނަކީ މިފަދަ އެތައް މަސައްކަތްތަކެއް މި ގައުމު ބިނާ ކުރެއްވުމަށްޓަކާ އެކި ދާއިރާތަކުން ކުރެއްވި ބޭފުޅުން، އެބޭފުޅުން އެކި ދާއިރާތަކުން މަސައްކަތް ކުރެއްވި ބޭފުޅުންގެ މަސައްކަތުގެ ނަތީޖާއެއް އަޅުގަނޑުމެންނަށް ހުރިހާ ދާއިރާއަކުން މިއަދު ރާއްޖެއަށް ލިބިފަ މިވާ ކުރިއެރުމާ ތަރައްޤީ މިއަދު އަޅުގަނޑުމެންނަށް ފަސޭހަތަކެއް ލިބިފަ މިވަނީ އެ އިސްރަށްވެހިންގެ މަސައްކަތާ އެބޭފުޅުންގެ ގުރުބާނީން. އެހެން އެބޭފުޅުންގެ ގުރުބާނީގެ އަގު ވަޒަންކޮށް އެބޭފުޅުންނަށް ހައްގު ލޯބި ހައްގު ޤަދަރު އަޅުގަނޑުމެން އެބަ ދޭން ޖެހޭ އިނގޭތޯ. ޖުއޭ ފާހަގަކުރެއްވި މަސައްކަތް ކުރައްވާ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ތިއްބެވި. ސަލްވާ ފާހަގަކުރެއްވި ހަމަ މި ޚިދްމަތުގެ ދާއިރާގަ މިސާލަކަށް މިހާރު ދެކޮޅު ވެސް ފެނިވަޑައިގެންފި ދެއްތޯ. ނަސްރީނާ ވެސް ފާހަގަކުރެއްވި ދުޅަހެޔޮކަމެއް. ދެން އަޅުގަނޑު ތެރެއިން މި ފަހިންތަ އަޅުގަނޑުމެން އާންމުކޮށް މި ކިޔަނީ މި 12 ބޭފުޅުން ތަރުބިއްޔަތު ކުރައްވާފަ، މިހާރު ވެސް އެހެންވީމަ ދެން އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ އެފަދަ ހިދުމަތްތެރި ނުވަތަ އެފަދަ މުރާލި ހީވާގި މަސައްކަތްތެރި ޖީލެއް ބިނާކުރަން. ދެން ވެސް އަދިވެސް އަޅުގަނޑުމެންގެ މިހާރުގެ ޖީލުތަކުން ވެސް އެހެންވީމަ ދަރިން ތަރުބިއްޔަތު ކުރަން މިހާރުގެ ބޭފުޅަކު މަސައްކަތް ކުރާއިރުގަ ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތައް އެކަމަށް ފަހިންތަ ފާހަގަކޮށްލަ ދެއްވާނެ ކޮން ކަންތައްތަކެއްތޯ؟ އަޅުގަނޑު ވިސްނާ ގޮތުގަ ވަގުތު އެއީ ވަރަށް މުހިންމު އެއްޗެއް. އެއަށްވުރެން އަގުބޮޑު ރައުސްމާލެއް ނެތް. ދެން އެހެންވީމަ އެ ކުދިން ވެސް އޮފީހަށް ހަމަ ގަޑިއަށް ދާން ޖެހޭނެ. އެތަނުގަ ހަމަ ބުރަކޮށް އުޅެފަ ދެއްތޯ ގެޔަށް ދުރުވެފަ. ދެން އެކަމަކު އެކުދިންގެ ދަރިފުޅު ކިހިނެއްތޯ މިހާރު އެކުދިންގެ ދަރިފުޅު ކައިރީ ހުންނަ މީހަކު ކިހިނެއްތޯ ކަންތައް ކުރީ؟ ނޫންނަމަ އެކުދިންނާ ވާހަކަ ދައްކާ މުއާމަލާތް ކުރަނީ ކިހިނެއްތޯ؟ ދެން އެ ވާ ވަގުތުގަ ކުދިން ކައިރީގަ ހޭދަކުރުން އެއީ ވަރަށް މުހިންމު ކަމެއް. މިސާލަކަށް މިހާރު ބޮޑުވަމުން އަންނަ ކުޑަކުޑަ ދަރިފުޅު އޭނަޔަށް ދަސްކޮށްދޭންވީ އެންމެ މުހިންމު ކަމަކީ އޭނަޔަށްވުރެން ބޮޑު އަދި ބޭބެ ވިޔަސް، ބައްޕަ ވިޔަސް، މަންމަ ވިޔަސް އިޙްތިރާމް ކުރަން. އެ އިޙްތިރާމާ ރީތިކޮށް ވާހަކަ ދައްކަން ދަސްކޮށްދިނުން އެއީ އެންމެ މުހިންމު ކަންތައް. ދަރިފުޅަކަށް ދޭން ޖެހޭ އެންމެ މުހިންމު ކަންތައް. އެ މަންމަޔަށް ވާ ކުޑަ ވަގުތުކޮޅުގަ އެއީ ވާނެ ކަމެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި ވާނެ ކަމެއް. އެހެންވީމަ އެއީ އަޅުގަނޑުގެ ސަމާލުކަން ދޭން އެދޭ ކަންތައްތަކީ. އިޙްތިރާމް ކުރުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އެ ރީތި އާދައެއް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އަބަދުވެސް އޮތް. އެހެންވީމަ މިއަދުގެ ކުދިން ވެސް ދަރިން ތަރުބިޔަތު ކުރުމުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާށޭ. ކުދިންނަށް ވަގުތު ދޭން ދެއްތޯ، ވަގުތު ބަހާލުން ދެން. ލިބޭ ވަގުތު ދެއްތޯ. ދެން ހުރިހާ ބޭފުޅުން ފާހަގަކުރެއްވި ވަގުތަކީ ހޯދީމަ ލިބޭ އެއްޗެކޭ، ތިބޭފުޅުން އެގޮތަށޭ މަސައްކަތް ކުރެއްވީ. އަގުބޮޑު. މި ޖުވޭ ކިހިނެއްތޯ ފާހަގަކޮށްދެއްވާނީ މިހާރު މިފަދަ މަސައްކަތްތައް ހާއްސަކޮށް މީހުން ބިނާކުރުމަށް މަސައްކަތް ކުރާއިރުގަ ޖުވޭގެ ތި ދާއިރާއިން މިފަދަ މަސައްކަތްތައް ކުރައްވާ ބޭފުޅުން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތައް ގޮތުގަ ޖުވޭއަށް މިހާރު ދެން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިވާ ހަލަބޮލިކަމާ، މުޖްތަމަޢަށް އައިސް އޮތް ބަދަލުތަކާ، މީހުންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް އައިސް އޮތް ބަދަލާ، ކޮންމެ ގޮތެއްވެސް މި 21 ގަރުނުގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުން ވަރަށް ތަފާތު. ފަންނިއްޔާތުގެ ޒަމާނުގަ ވަރަށް ގިނަ މީހުން ސްކްރީނުގަޔާ މިކަންތައްތައް ގުޅޭ ވާހަކަޔާ ދެން މިކަހަލަ ވާހަކަތައް އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ. އެހެންވީމަ، ތިބޭފުޅުންގެ ތަޖުރިބާއިން އަދިވެސް އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ހިތްފަސޭހަ ދިރިއުޅުން، އެ އުފާވެރިކަން، އިސްރަށްވެހިން އޭރުގެ ތިބޭފުޅުންގެ ޒުވާން އިރުގަވެސް ހޭދަކުރެއްވި އުފާވެރިކަން އަބަދުވެސް އަޅުގަނޑުމެން ދިވެހި ވަންތަ ގޮތުގަ، ދިވެހިންގެ ގޮތުގަ އެ އުފާ އަޅުގަނޑުމެންނަށް ލިބުން ބޭނުންވަނީ. އެހެންވެއްޖިއްޔާ ޖުވޭގެ މި އިރުޝާދަކީ ނުވަތަ ލަފަޔަކީ ކޮބައިތޯ؟ މިކަހަލަ ކަންތައްތައް މި މީހުން ބިނާކުރުމުގަ ނުވަތަ މީހުންނަށް ތިކަހަލަ ކަންތައް ދަސްކޮށްދިނުމުގަ ވެސް ކޮބައިތޯ އަޅުގަނޑުމެން ސަމާލުކަން ދޭންވީ މުހިއްމު ކަމަކީ؟ ޖުވޭ ބަލަނީ އަބަދުވެސް އަދި ޖުވޭ ކިޔަވާދޭއިރު އަބަދުވެސް އެކުދިންނަށް ބުނެދޭން މި އެމީހަކު ދަސްކުރާ ހުނަރަކީ އެސެޓަކާ ނުލާ، މި ލޯނެއް ނުނަގާ، އެހެން މީހެއްގެ އަތުން އެއްޗެއް އަތުނުލާ، އެމީހަކަށް ލިބިފަ ހުންނަ ހުނަރަކީ އެއީ ރަންބިސް އަޅާ ކުކުޅެކޭ އެއްފަދަ އެއްޗެކޭ. އެހެންވީމަ، މި އެ ހުނަރު ބޭނުންކޮށްގެން އެމީހާ ތަންކޮޅެއް އޭޖުވީމަވެސް ނޫނިޔާމުން ކޮންމެ ދުވަހެއް ދުވަސްވަރެއްގަވެސް ހަމަ ހުނަރު ކިޔަވަދީގެން އެމީހުންނަށް ހަމަ ލާރި އާމްދަނީ ލިބޭނެ. އެހެންވީމަ އެގޮތަށް ދަސްކޮށްދީގެން އެ މީހުން މޯޓިވޭޓް ކޮށްގެން އެ ކުދިން ގެންގުޅެނީ. ދެން އެގޮތުން ހަމަ ޖުވޭ ފާހަގަކުރަން ހަމަ ވަރަށް ގިނަ ކުދިންނަށް ހަމަ އެގޮތަށް އަނެއް އެ މަސައްކަތުގެ ދާއިރާއަށް ވަދެގެން އަނެއް އާމްދަނީ ހޯދުނުކަން. އަދި ފަހާ މީހެއް ވެއްޖިއްޔާ، ފަހާ މީހެއް ދެއްތޯ؟ އެ ހުރިހާ މަސައްކަތް ދަސްކޮށްދޭން އަސްލު މަސައްކަތް ކުރާ މީހަކު މިހާރު ކޮބައިތޯ ސަމާލުކަން ދޭންވީ ކަމެއް؟ މިހާރު ކުރާ މީހަކު ސަމާލުކަން ދޭންވީ އަބަދުވެސް ތިމާ ކުރާ މަސައްކަތް އަނެކާޔަށް ދަސްކޮށްދީ ދިނުމަކީ ހަމައެކަނި ތަނަކަށް ގޮސް ކޯސް ހަދާލާފަ، ފައިލް ކޮށްފަ، ސެޓްފިކެޓް ފައިލް ކޮށްފަ ބެހެއްޓުމެއް ނޫން. ތިމާ މީހާ އެކަމެއް ދަސްކޮށްގެން އަނެކާޔަށް ކިޔާ ދިނީމަ، ދަސްކޮށް ދިނީމަ އެ މީހާޔަށް ހަމަ އިތުރަށް އިމްޕްރޫވް ވާނެ އަދި ބޮޑަށް ހަމަ ކަންކަން އެނގޭނެ. ދެން މިހާރު ކުރީގަ ޖުވޭމެން ދަސްކުރިއިރުގަ ނެޓެއް ނުހުންނާނެ، އެހެން މި އެއްޗެއް ނުފެންނާނެ. މިހާރު ވެއްޖިޔާމު ޖުވޭމެން ދެތިން ވައްތަރެއް ދަސްކޮށްލަ ދޭއިރަކަށް އެކުދިންނަށް އިނގޭނެ ގިނަ ވައްތަރުތައް، މި އާ ވައްތަރުތައް އިނގޭނެ މާ ފަސޭހަ ވެސް ވާނެ. އެހެންވީމަ އެގޮތުން އެ ކުދިންނަށް ދަސްކޮށްދެނީ. ދެން މިހާރު އެ ޓްރޭން ވާ ކުދިން މިހާރު ކިޔަވާ ކުދިން ކައިރީގަ ޖުވޭ ބުނަން އަބަދުވެސް ތިކުދިން އަނެކާޔަށް ދަސްކޮށްދޭށޭ ކޮންމެހެން ލާރިއަކަށް ނޫނަސް. ދެން ފަހުން އެމީހުންނަށް އެގޮތަށް މޮޅުވެގެން ހަމަ މީހުން ގެންދާނެތާ ލާރިއަށް. އެހެން އަނެއް މީހާ އަބަދުވެސް އެއްޗެއް ދަސްކޮށްދެވޭ. ތިމާ ލިބިފަހުރި ހުނަރެއް އެހެން މީހަކަށް ބުނެދިނުމަށް އަބަދުވެސް ދެއްތޯ؟ ދެން އަދި އެމީހަކު މަސައްކަތް ކުރާ އިރު، މިސާލަކަށް ވިޔަފާރިއެއް ފެށިޔަސް ނޫނިޔާމު މި ކާބޯތަކެތި ޑެލިވަރީ ޓޭކްއަވޭ ނޫނީ ފަހަން ނޫނިޔާމު ކޭކު ހަދަން ނޫނީ ވިޔަން އެކަހަލަ ކޮންމެ މަސައްކަތެއް ކުރިޔަސް، އަތްތެރި މަސައްކަތެއް ކުރިޔަސް ވެސް އެ މަސައްކަތް ދަނެގަނެގެން، އުނގެނިގަނެގެން، މައުލޫމާތު ލިބިގަނެގެން ކުރާށޭ. އޭރަށް މި އެމީހަކަށް މި ފައިދާ ވާނެ. މިހާރު ޖުއޭ ބަލާނެ ޖުއޭގެ ދާއިރާއެއްތާ. ޖުއޭ ކާބޯތަކެތީގެ ވިޔަފާރި ކުރިއިރުގަ، ޖުއޭމެން ބައިވަރު ޑޮލަރުތަކެއް ދީފަ ބަޔަކު ނުގެންނަން، ބޮޑު މުސާރަ ދީފަ މީހަކު ނުގެންނަން. ޖުއޭ އާދައިގެ މީހުން އޭރުގެ ޖުއޭމެން ފެށިއިރުގަ 100 ޑޮލަރު، 150 ޑޮލަރު ވަރަކަށް މީހަކަށް ދޭން. އެކަހަ އާދައިގެ މީހުން ގެނެސްގެން، ކުދި ކުދި ޔަންގު މީހުން ގެނެސްގެން، އެކުދިންނަށް ދަސްކޮށްދީގެން، އެމީހުން ލައްވާ މަސައްކަތްކޮށްގެން، މި ކަންތައްތައް ކުރީ. އެހެންވީމަ އެހާ ބޮޑަށް. ދެން މިހާރު މިސާލަކަށް އެމީހުންގެ މި އޭގެ ޑިޝްތަކުގެ އަގުވެސް ހަދަން އިނގޭނެތާ، އަދި ދާ ހަރަދާ ހުރިހާ އެއްޗިއްސެސް އިނގޭނެތާ، މި އެ މަސައްކަތް އެނގިގަނެގެން ކުރީމަ، މީހުން ބޭކާރު ކުރަންޏާ. އެހެންވީމަ އެގޮތުން އެވެސް ލިބޭ ކުރިއެރުމެކޭ އެ މަސައްކަތް ދަނެގެން ކުރުމަކީ. ދަސްކުރުން މުހިއްމު ކަމަށް. ދެން މިއަދު އަޅުގަނޑުމެންނަށް މި އިސްރަށްވެހިންގެ ދުވަސް ފާހަގަކުރާއިރުގަ އިސްރަށްވެހިންގެ ތަޖުރިބާތައް އަޅުގަނޑުމެން މި ބޭނުންވަނީ އަޅުގަނޑުމެން އަދި ކުރިމަގުގަ ކުރިއަށް ދިޔުމަށްޓަކާ އެބޭފުޅުންގެ ތަޖުރިބާއިން ތަޖުރިބާ ލިބިގަންނަން. އަޅުގަނޑުމެން ބޭނުންވަނީ މި ހަމަ އަޅުގަނޑުމެން އަބަދުވެސް ތަރައްގީގަ ކުރިއަށް ދިޔުމަށް. ހަމަ ސަރުކާރުގެ ޚިދުމަތުގަ މި އެންމެ ގިނަ ބޭފުޅުން ހާއްސަކޮށް މި މަސައްކަތް ކުރައްވަނީ ސަރުކާރުގެ އޮފީސްތަކުގަ، ދެން އަމިއްލަ ކުންފުނިތަކާ މިފަދަ ކޮންމެ ތަނެއްގަ ޚިދުމަތް ކުރި ނަމަވެސް، ސަލްވާގެ މި ޚިދުމަތުގެ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑުމެން މިވަގުތު ހަމަ މި ކޮންމެ މީހެއްގެ އެމީހެއްގެ ޒިންމާތަކަށް ވަރަށް ފަރުވާތެރިކަމާއެކީ ހަވާލުކުރެވިފަ ޒިންމާ އަދާ ކުރުމަށް ސަމާލުކަން އެބަ ދޭންޖެހޭ ކަމަށް އަބަދުވެސް އަޅުގަނޑުމެންނަށް އިވޭ ވާހަކައެއް މި. އެހެންމަ ކޮބައިތޯ ސަލްވާ ދެކެވަޑައިގަންނަވާ ގޮތުގަ މިއަދުގެ މި ޒުވާނުން، މިއަދުގެ މީހުން މި ވަޒީފާގެ އަދާކުރާއިރުގަ އެންމެ މުހިއްމުކޮށް ސަމާލުކަން ދޭންޖެހޭނެ ކަމަކީ؟ އެންމެ ސަމާލުކަން ދޭންޖެހޭނެ ކަމަކީ، އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އިޚްލާޞްތެރިކަން އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. ދެން އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރެވޭނީ ރަނގަޅު ތަރުބިޔަތެއް ލިބިފަ ހުރެގެން. ދެން މަސައްކަތުގެ ކީއްވެތޯ އިޚްލާޞްތެރިކަން ތި ފާހަގަ ކުރެއްވީ އެންމެ މުހިއްމު ކަމަކަށް؟ އެއީ އިތުބާރު ހިފޭ މި އެއީ ދޭ މަސައްކަތަށް ވަގުތު ބޭކާރު ނުކޮށް ވަގުތު ވަގުތަށް ނިންމުން. މިހާރު އޭރުން އަޅުގަނޑުމެންގެ އިތުބާރު ހިފޭނެތާ ދެއްތޯ؟ ދޭ ވަގުތަށް އެ ކުރަން ހުރި މަސައްކަތެއް އެ އަޅުގަނޑުމެން އުޅޭ ހާލަށް އެއީ އެނގެން ޖެހޭ އެއްޗެއް ނޫން. އެ މަސައްކަތް ބަރާބަރަށް އެ ޓައިމް ވަގުތަށް ނިމިފަ ހުރުން ބޭނުންވާނެ. އެ ބޭފުޅުން ކޮންމެ ގޮތެއް ހަދާފަ އަޅުގަނޑުމެން ބަލަން އެ ވަގުތަކަށް މަސައްކަތެއް ނިންމޭތޯ. އެހެންވީމަ އެއީ އެ މަސައްކަތުގަ ވަރަށް އިޚްލާޞްތެރިވުމާ، ކަމެއް ކަމޭ ހިތުމާ، ވަގުތު މިހާރު ކުދިންނަށް އެއްކަލަ ވަރަށް ލިބޭނެތާ މި ނުލާހިކު ފަސޭހަ މިހުންނަނީ ކަންތައްތައް ވާން ދެއްތޯ؟ ސިޓީ އެއްޗެއް ލިޔެލަންވެސް މިހާރު ހަމަ އެއްޗެއް ފޮނުވާލަންވެސް އެހާ ވަރަށް ޓައިމް ލިބޭނެ މިހާރު ގިނަ ކުދިންނަށް ހަމަ. އެހެންވީމަ ވަރަށް އަޅުގަނޑުމެން އިރުގަ ދެން އެއްކަލަ ބުރަކޮށް އުޅުނީމަކާ ޓައިމް ވަގުތެއް ނުލިބޭ. މިހާރު ކުދިން ވަރަށް ލިބޭނެ ވަގުތެއް. އެހެންވީމަ އެ ވަގުތުގެ ބޭނުން މި ފައިދާހުރި ގޮތުގަ ހިފާށޭ. ދެން ބޭކާރު ނުކުރާ. ކުރަންޖެހޭ މަސައްކަތްތައް މާ ގިނަ ކަމަށް މިހާރު ކުދިން ފާހަގަކުރަނީ ވަރަށް މަސައްކަތްތައް ގިނައޭ. ދެން އަނެއް އަޅުގަނޑު ދަންނަވާނީ އޭރުގަ އަޅުގަނޑުމެން ކުރި ބުރަ މަސައްކަތެއް މިހާރު އަޅުގަނޑު ދެކޮޅު ފެނިފަ ހުރީމަ، އަޅުގަނޑު 77ކު، ހަތަކު އުޅެފަ 2020ގަ އެ ދެކޮޅު ފެންނާނެތާ. އަޅުގަނޑު އުޅުނު ބުރަކަމާ ފަހު ނިންމާލިއިރުގަ އަޅުގަނޑު ވީ ފަސޭހަޔަށް. އެކަމުގެ ސަބަބުން އަޅުގަނޑު އިތުރު މަސައްކަތެއް ވެސް ކުރި. ދެން އަޅުގަނޑަށް އެކަލަ 13 ބަންޑާރަ ނައިބުންގެ އަރިހުން އަޅުގަނޑަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ދަސްވި. ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑުގެ މަސައްކަތްތަކަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބުނު. ދެން އަދި މި ދިރިއުޅުމުގަވެސް ކަންތަކުގަވެސް އަޅުގަނޑަށް އޭގެ ފައިދާ ވަރަށް ކުރޭ. ދެން އަޅުގަނޑުމެން ކުދިންނަށްވެސް ވަރަށް ނަސޭހަތް ދެން. އެ ކުދިންވެސް އަޅުގަނޑުގެ ފިޔަވަޅު މަތީގަ މިހާރު އެއްކުއްޖަކު މި ޔޫތު މިނިސްޓްރީގަ 27 އަހަރު، އަނެއް ކުއްޖަކު މި ސިއްހީ ދާއިރާގަ 30 އަހަރު، ގިނަ ދުވަސްތަކެއް މިހާރު ހަމަ ސަރުކާރު ޚިދުމަތުގަ އަންހެން ބަލާ ވަރަށް ކުޑަ، މުސާރަކޮޅުވެސް ކުޑަ. އަނެއް މިހާރު ލިބޭ ކުއްޖެއްގެ މުސާރައާ ބަލާއިރުގަ. ސަލްވާގެ މި އެދިވަޑައިގަތުމަކީ އިޚްލާޞްތެރިވުމޭ ދެއްތޯ؟ އެންމެ މުހިއްމު ކަމަކީ. ދެން މި އިޚްލާޞްތެރިކަމާއެކީގަ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވޭނީ، އަޅުގަނޑުމެންނަށް ދުޅަހެޔޮކަން މަތީގަ ތިބެވިގެން، ނަފްސާނީ ގޮތުންނާ، ހަށިހެޔޮކަމުގެ ގޮތުންނާ، އަދި ހުރިހާ ކަމަކުން ވެސް އަޅުގަނޑުމެންގެ ވިސްނުން ފަހި ވިސްނުމަކަށް ދެވޭނީ، އަޅުގަނޑުމެންނަށް ރަނގަޅު ކަންތައްތައް ވިސްނޭނީ، އަޅުގަނޑުމެންނަށް ހެލިފެލިވެ އުޅެވޭނީ، ފުރިހަމަ ސިއްހަތެއްގަ ތިބެގެން. ދެން މިއަދު ވަކި އުމުރަކަށް ދާއިރަށް ބައެއް މީހުން އެބަ ބުނޭ ދެން ނުޖެހޭނެ މި އެހާ ބޮޑަށް ކަންތައްތައް ހަރަކާތްތެރިވެ އުޅޭކަށް ނޫނީ ހެލިފެލިވެ އުޅޭ. އެ ސަބަބުން އަޅުގަނޑުމެންނަށް ބައެއް ބޭފުޅުންގެ މި އުމުރު މާ ބޮޑަށް މުސްކުޅިކޮށް މިދެންނެވި ހެލިފެލިވެ އުޅެވޭ ހިސާބަށް ނުގޮސް އެބަ ތިބޭ ތަން އަޅުގަނޑުމެންނަށް އެބަ ތަޖުރިބާ ކުރެވޭ. ބައެއް ބޭފުޅުން އެއްކޮށް އެނދުމަތީގަ ތިބެން ޖެހޭ ތަން ވެސް. އެހެންވީމަ މިހާރު މި ވަރަށް މި ތައްޔާރީ ކެއުންތަކާ މި ތައްޔާރީ ބުއިންތަކާ މި ހުރިހާ އެއްޗެއްގެ ތެރޭގަ އަޅުގަނޑުމެން މި އުޅެނީ. އަޅުގަނޑުމެންނަށް ހަމަ މާމައިން ކާފައިން ވެސް ހަމަ ޕިއްޒާ އެއްޗެހި މިދެން އެކަހަލަ ލުއި ކާނާތަކާ އެކަހަލަ ކަންތައްތަކަށް ވަރަށް ލޯބި ކުރެވޭ ޒަމާނެއްގަ މި އުޅެނީ. އެހެންނަމަވެސް މި ދުޅަހެޔޮކަމުގަ ހުންނަވަން ބޭނުންފުޅުވާ ބޭފުޅުން ނުވަތަ ހަށިހެޔޮކަމުގަ ހުންނަވަން ބޭނުންފުޅުވާ ބޭފުޅަކު މިހާރު ސަމާލުކަން ދޭންޖެހޭނެ ކަމެއް ގޮތުގަ ނަސްރީނާ ކޮބާތޯ ފާހަގަކުރައްވާ ކަމަކީ؟ ވަރަށް ބޮޑަށް ކެއުމަށް ބަލަންޖެހޭ އިނގޭތޯ. ހަމަ ފިޒީ ޑްރިންކްސް އެކަހަލަ، ތައްޔާރީ ބުއިންތައް. އާދެ، ހަށިގަނޑަށް ރަނގަޅު ކެއުން ހަމަ އިނގޭތޯ ބޭނުންކުރަންވީ. އެއީ އުމުރުން ދުވަސްވީމަކާ ނޫން އިނގޭތޯ އެ ކެއުން ބޭނުންކުރަން. އެންމެ ތުއްތުއިރުންސުރެން ފައްޓައިގެން ހަމަ ބަލަންވީ ބެލެނިވެރިން ވެސް ދަރިންނަށް ފިޒީ ޑްރިންކްސް އެކަހަލަ ހަށިގަނޑަށް ގެއްލުންވާ އެއްވެސް އެއްޗެއް ނުދީ، ހަށިގަނޑަށް ފައިދާ ކުރަނިވި ކާނާ ކާންދީގެން ބޮޑުކުރެވޭތޯ އިނގޭތޯ. އެއީ މިހާރު އަނެއް ވަރަށް ގިނައިން ހަމަ ފެނޭ އިނގޭތޯ ހަމަ ފިޒީ ޑްރިންކްސް ބޭނުން ކުރާތަން. އަޅުގަނޑު ވަރަށް ބޮޑަށް ނަސޭހަތްތެރިވަން އެންމެ ތުއްތު އިރުންސުރެން ވެސް ހަމަ ހަށިގަނޑަށް ދޭންވީ ހަމަ ފުދޭ ވަރަކަށް ރަނގަޅު ކާނާތައް އިނގޭތޯ. އެ ޒިންމާ ނަންގަވަން ޖެހޭ މައިންބަފައިން ދެއްތޯ؟ އާދެ. މައިންބަފައިން ނަންގަވާ ދެއްވާށޭ. އޭރުންނޭ ދެން ހަމަ ކިތަންމެ އުމުރު މައްޗަށް ދިޔަސް ދުޅަހެޔޮކަމުގަ ތިބެވެން. ދެން މިހާރު އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މި އެވްރެޖް އުމުރެއްގެ ގޮތަށް މި ބެލެވެނީ ގާތްގަނޑަކަށް 80 އަހަރު. އެހެންވީމަ މި 80 އަހަރު އަދި މި އެއަށްވުރެ އަދި އިތުރު ކޮށްލެވިދާނެ ކެއުމާ ކަސްރަތާ މިކަންކަމަށް ސަމާލުކަން ދީގެން. ދެން އަޅުގަނޑުމެންނަށް މި ސަރުކާރުން ހަމަ އިސްރަށްވެހިންނަށް ވަކިން ޚާއްޞަ ސިޔާސަތުތަކެއް ކަނޑައަޅާ، އިސްރަށްވެހިންނަށް މި ދުޅަހެޔޮކަމާ، ހަށިހެޔޮކަމާ އަދި ހަމައެކީ އިސްރަށްވެހިންނަކީ ވަރަށް އަބުރުވެރި ބައެއްގެ ގޮތުގަ، ޝަރަފުވެރި ބައެއްގެ ގޮތުގަ ބޭތިއްބުމަށްޓަކާ ނުވަތަ އެ ބޭފުޅުންނަށް ޝަރަފުވެރިކަމާ އަބުރުވެރިކަން ހޯއްދަވާ ދެއްވުމަށްޓަކާ އިސްރަށްވެހިންނަށް ވަރަށް ގިނަ ތަފާތު އިނާޔަތްތައް ވެސް ވަނީ ތައާރަފް ކުރައްވާ ކަނޑައަޅުއްވާފަ. އަދި ހަމައެކީ މިހާރު ވެސް މިވަނީ އެގޮތަށް ހަމަ ސިޔާސަތުތައް ކަނޑައަޅުއްވާފަ. މިހާރުގެ ތެރޭގަސް މި ސިޔާސަތުގެ ދަށުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ވަކި ޚާއްޞަ ކަންތައްތަކެއް ކަނޑައެޅެން ޖެހޭ. އެހެންވީމަ މިހާރު މި ސަރުކާރު މި ކަނޑައަޅުއްވާ ކަންތައްތަކަށް ވަކި ޚާއްޞަކޮށް ނާދީއަށް މި ތިބޭފުޅުންނަށް ލިބި، ނާދީއަށް ތިބޭފުޅުން ވަޑައިގެން، ތިބޭފުޅުން ނާދީގަ ތި ހޭދަކުރައްވާ ވަގުތުތައް ކިހިނެއްތޯ ތިބޭފުޅުންގެ އޭގެ ތަޖުރިބާ؟ ނާދީއަކީ ތިބޭފުޅުންނަށް ކިހާ މުހިއްމު ތަނަކަށް އެބަ ވޭތަ ފަހިންތަ؟ އަޅުގަނޑަށް ނާދީއަކީ އަޅުގަނޑުގެ ދެވަނަ ގެ ކަމަށް އަޅުގަނޑު ވިސްނާނީ އިނގޭތަ؟ އެއީ އަޅުގަނޑަކީ ހަމަ ގޭތެރޭ ކަންތައްތައް މިހާރު ދެން އެހާ ކުދިންގެ ކަންތައް ކުރާކަށް ނުޖެހޭނެ. އެކަމު އަޅުގަނޑު ކުރާ މަސައްކަތް ހުންނާނެ ބައިވަރު މަސައްކަތް ކުރަން. މިހާރު ގޭގަ ގެންގުޅޭނެ ކުދިން ވެސް. ބަދިގެ ކަންތައް ކުރަން ނުޖެހޭ. އަޅުގަނޑު ކުރާ މަސައްކަތް އަމިއްލަ މަސައްކަތް. މިސާލަކަށް ހަވާދު ހެދުން، އަސާރަ އެޅުން، އެކަހަލަ ކަންތައް އެއީ އަޅުގަނޑު ކުރާ މަސައްކަތް. މިހާރު އެކަންތައް ވެސް ކުޑަކުޑަ ލުޔެއް ދީފަ މިހާރު މިވަނީ. ދެން ޔޯގާ ކުލާސް އަޅުގަނޑު ދަން ދެ ކުލާހަށް. ދެން އޭގެ އިތުރުން ނާދީ އުފެއްދީމާ ނާދީއަށް މި އެތަނުން ވަރަށް ގިނަ ކަންތައް އަޅުގަނޑަށް އެބަ ދަސްވޭ އިނގޭތަ؟ ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެންނަށް ދީނީ ޕްރޮގްރާމްތައް ގެނެސްދެއްވާ. ދެން އަނެއްކާ ސިއްހީ ޕްރޮގްރާމްތައް އެބަ ގެނެސްދެއްވާ. ދެން ހަށިގަނޑުގަ މި ޓެސްޓު ކުރުން ހުރިހާ ކަމެއް ބައްލަވާ އިނގޭތަ؟ ސްކްރީން ކުރުން. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން އުފާ ކުރަން އެތަނުން އެބަ ކޮށްދެއްވާ ކަސްރަތު، ހަފްތާއަކު ދެ ދުވަހު ކަސްރަތު ކޮށްދެއްވާ. އަނެއްކާ ލަވަ، ރައިވަރު، މަދަހަ، މި ހަމަ ފުރުސަތު ލިބޭ ފުރުސަތު ލިބޭ ކަންތައްތައް. ދެން އަނެއްކާ އެއްކަލަ ބުނާ ޖުވޭގެ އަތްތެރި މަސައްކަތުގެ ކަންތައް މި ދަސްކުރަން. ބައިވަރު އެކަހަލަ އެތައް ދީނީ ނަސޭހަތް ވެސް ދޭ ދެއްތޯ؟ ދެން ސިއްހީ ތަފާތު ކޭމްޕުތައް ވެސް ބާއްވާތީ އެ ވެސް ހަމަ ވަރަށް ބޮޑަށް ލިބޭ ރަނގަޅު ފުރުސަތެއް ގޮތުގަ ފަހިންތޯ ފާހަގަކުރަން. ޖުވޭ، ދެން ޖުވޭގެ މަސައްކަތްތައް އެހެން ބޭފުޅުންނަށް ދަސްކޮށްދެއްވާތީ ޖުވޭ ވެސް ހަމަ ވަރަށް ގިނަ ނާދީއަށް ވަޑައިގެން އުޅުއްވާތީ އަޅުގަނޑުމެންނަށް ފެނޭ. އަސްލު ނާދީގެ ސަބަބުން ޖުވޭއަށް މި ލިބިވަޑައިގަންނަވަނީ ކޮންކަހަލަ މި ކަމެއް ފައިދާއެއްތޯ؟ މިހާރު ނާދީގެ ބޮޑުސިނގާ ހޯލެއް އޮވޭ، އަޅުގަނޑުމެން ބޭނުން މަސައްކަތެއް ކުރަން ހަމަ ތައްޔާރު ކުރެވިފަ އޮވޭ. ދެން އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެ ވަރަށް އެ ޕްލެޓްފޯމް ލިބުނީމަ އެ ހަމަ ވަރަށް ގިނަ މީހުންނަށް ލިބޭ ފުރުސަތެކޭ. އަދި ފްރީކޮށް ހުރިހާ ކަންކަން މި އަޅުގަނޑުމެން ވެސް މި ކޮށްދެނީ. ދެން އަޅުގަނޑު ބަލަނީ އަބަދުވެސް އަޅުގަނޑު އެތަނުން ދަސްކޮށްދޭ މީހުން ލައްވާ އޭރު އަޅުގަނޑު ނެތަސް ނޫނީ އަޅުގަނޑު އެހެން ތަނަކަށް ދިޔަސް ނާދެވޭ ދުވަހަކުވެސް އެކުދިންނަށް ކިޔަވާ ދެވޭނެތާ. ދެން މިހާރު އަޅުގަނޑުމެންގެ އެބަ ބޮޑު ހަމަ އިންސްޓްރަކްޓަރ ޓީމެއް. އެގޮތަށް މި ފަހިންތޭކޭސް އެކަކު ފަހިންތޭސް ހަމަ ދަސްކޮށްދެއްވާނެ އެއްބައި ދުވަސް ދުވަހު އެއްޗިހިތައް. އެގޮތުން ހަމަ ވަރަށް ރަނގަޅު. ދެން މިގެން މި އިސްރަށްވެހިންނަށް ލިބޭ މި ކޮންމެހެން އިސްރަށްވެހިން އަޅުމެންގެ ގުރޫޕުގަ ތިބޭނީ ތަންކޮޅެއް ޔަންގް މީހުން ވެސް ތިބޭނެ. ވާގޮތަކީ ޔަންގް މީހުން އެ ކުދިން އެމީހުންގެ މާމައިންނަށާ މަންމައިންނަށާ މަސައްކަތްވީމަ ދަސްކޮށްދެވޭނެތާ އެ ޕްރޮގްރާމްތައް. އެހެންވެގެން ޖުވޭ ގެންގުޅޭ ކުލާހަށް ޖުވޭ ލާފަ ތިބޭނެ ތަންކޮޅެއް، 50 މީހުން ވެސް ތިބޭނެ، 50 އަހަރު ނުވާ މީހުން ވެސް ތިބޭނެ. ދެން އޭގެ އިތުރަށް އެމީހުންނަށް އެ ކުރާ މަސައްކަތުން ކުރީގަ މަސައްކަތް ދަސްކޮށްފަ ތިބޭ މީހުންނަށް މަސައްކަތް ދަސްކުރަން ފެށީމަ އެމީހުން އަންނަނީ އެކަލަ ކުރީގެ ހަނދާންތަކެއް އެމީހުންނަށް އިހްސާސް ވަނީ. އަދި އެމީހުންނަށް ދެވޭ، ސިކުނޑިއަށް ދެވޭ ތެރަޕީ އެކި އެކި މަސައްކަތް އެހެން ދަސްކޮށްދިނުމަކީ. އެހެންވީމަ ހަމަ އެމީހުން ވަރަށް އެ ގަޑީގަ ވަރަށް ބިޒީވެފަ ވަރަށް އުފާވޭ. ދެން ގޭގަ އެ ގަޑީގަ ތިބޭއިރު އެކަނިވެފަތާ ތިބޭނެ. ދެން އެ ތަނަށް އައިސް އެ މަސައްކަތް ކުރާ ގަޑި ހަމަ ޖުވޭ ބުނަނީ ވަރަށް، ވަރަށް ރަނގަޅު ކަމެކޭ. ސަރުކާރުން ހަމަ މި އިސްރަށްވެހިންގެ ނާދީއަށް، އަނެއް ތި ނާދީއަށް މީހުންނަށް މި ހުޅުވާލައްވާފަ އޮތް ފުރުސަތަކީ. ސަބާ، ދެން މަސައްކަތުގަ ވަރަށް ގިނަ ދުވަހު ހޭދަކުރައްވާފަ ދެން މިހާރު ވަޒީފާ މުސްކުޅި ވަކިވަޑައިގަންނަވާފަ، މިހާރު ނާދީއަށް ވަޑައިގަންނަވަން ފެއްޓެވުމުން ކޮބައިތޯ މިހާރު އިހްސާސަކީ ނާދީ މި ވަޑައިގަންނެވުމުން؟ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަޅުގަނޑު މި ރިޓަޔާވެގެން ގޭގަ ހުންނަން ޖެހުމުން އަޅުގަނޑަށް ވަރަށް ހަމަ ހުއްޓުނީ ހެން ހީވި ހަމަ. ދެން އަދި އެ ކޮވިޑް ދުވަސްވަރާ ދިމާވެފަ ދެން އެހާ ބުރަކޮށް އުޅެފަ ރިޓަޔާވެގެން އެހެން ހުންނަން ޖެހުނީމަ ދެން ހަމަ އިހްސާސް ކުރޭ ހަމަ މިހާރުވެސް ވަރަށް އެއްކަލަ އެ އިހްސާސްތައް އެއްކަލަ ދެރަވެގެން އެއްކަލަ ދެން އަދި އެ ދުވަސްވަރު ވީގޮތަކީ މި ދެން މިހާ ހިސާބަށް އަޅުގަނޑު އުމުރުން ދާއިރުގަ ލޯބިވާ މީހުންނާ ވެސް ވަކިވެ، އެތި އަސަރުތައް ވެސް ކޮށްފަ ހުންނާނެ. އަޅުގަނޑުގެ ފިރިމީހާ ދަރިފުޅު ނިޔާވުމާ ގުޅިގެން އެ ކަމުގެ ސަބަބުން އަޅުގަނޑަށް ލިބުނު އެއްކަލަ އޭގެ ސަބަބުން ވިސްނުންތަކާ ދެން އެއްކަލަ ޚިޔާލުތަކާ މި ސިކުނޑި ހުރީ ވަރަށް ހުއްޓާ. ދެން މި ނާދީ އުފެދުން މި 2026ގަ ކުރީކޮޅު ހަމަ މި ފެބްރުއަރީ ހަމަ ވަނީ މާޗް މަހާ ކުރީކޮޅުގަ އަޅުގަނޑަށް މިތަނުން ފުރުސަތު ލިބިގެން މިތަނަށް ނިކުންނަން ފެށީމަ އަޅުގަނޑަށް އެއްކަލަ މީ އެހެން ދުނިޔެއަކަށް އާދެވުނު ވަރަށް އުފާވެރި އިހްސާސްތަކެއް ކުރެވުނީ. ދެން އެއްކަލަ އެ ބައި އެއްކަލަ މި މާޔޫސްކަމާ ހަމަޖެހުމެއް ލިބޭ ދެއްތޯ؟ ދެން އެތަނަށް ވަދެލީމަ އެއްކަލަ އަޅުގަނޑު ހުޅުމާލެން އަދި މިއަންނަނީ މާލެއަށް. މިހާރު ދެން ހުރޭ މި އެތަނުގެ ވެސް މަރުކަޒު. ދެން މި މަރުކަޒު އުފެއްދެވުމަށް އަޅުގަނޑަށް ވަރަށް އުފާވެރިކަން ލިބުނީ. އެހެންވެގެން އެތަނަށް އައުމުގެ ސަބަބުން އަޅުގަނޑަށް އެއްކަލަ މި އޮފީހުގެ ކުރީގެ ރަހްމަތްތެރިންނާ ދިމާވެ، ސްކޫލްގެ ރަހްމަތްތެރިންނާ ދިމާވެ، ދެން އަދި އިތުރު ބައިވަރު ރަހްމަތްތެރިންނާ ދިމާވެ، އެ ފެމިލީ ގޮތަށް ދެން ވަރަށް އުފާވޭ. ވަރަށް އުފާ. މިކަސް މި އުފާވެރިކަން ހަމަ އަބަދުވެސް އޮންނަ އަޅުގަނޑުމެން ބޭނުންވަނީ އިނގޭތޯ. އެހެންވީމަ މި ނަސްރީނާ ވެސް ވަރަށް ގިނަ ހަމަ މި ތިބި ހުރިހާ ބޭފުޅުން ވެސް ނާދީއަށް ވަޑައިގެން މި ކަސްރަތު އޮންނަ ވާހަކަ ފަހިންތަ ދެން ފާހަގަކުރައްވައިފި. ނަސްރީނާ ކޮބައިތޯ މި ނާދީއަށް އަސްލު ތި ވަޑައިގަންނަވާ ސަބަބަކީ؟ އަޅުގަނޑު މި ދަނީ ހަމަ ކަސްރަތު ކުލާސަސް އޮންނާތީއާ، އިސްރަށްވެހިންނާ އަޅުގަނޑު އުމުރުގެ ހަމަ މީހުންނާ އެއްވުރެން ހަގު، އެއްވުރެން ދޮށީ އުމުރުގެ މީހުންނާ ބައްދަލުކޮށް، ދެން އަޅުގަނޑުގެ ފަހިންތަ އެ ވިދާޅުވިހެން އަޅުގަނޑުގެ ތިންވަނަގެ، ފަހިންތަގެ ދެވަނަގެ، އަޅުގަނޑުގެ ތިންވަނަގެ. ދެން އަޅުގަނޑު އެތާ ހަމަ ހަފްތާއަކު ދެ ދުވަހު ފަހިންތަ ވިދާޅުވިހެން އޮންނާނެ ކަސްރަތު ކުލާސް. އެއީ ގޮނޑީގަ ތިއްބަވައިގެން ކަސްރަތު ކުރައްވާ ބޭފުޅުންނަށް ގޮނޑީގަ ކޮށްޅަށް ތެދުވެގެން ކޮށްޅަށް އެގޮތަށް. ދެން މި އޭގެ އިތުރުން އިނގޭތޯ ހަމަ އެކި އެކި ފަހިންތަ ވިދާޅުވިހެން އެކި އެކި ސްކްރީން ކުރުމާ، ސިއްހަތާ ބެހޭ ބައިވަރު ކަންތައްތައް އިސްރަށްވެހިންގެ ނާދީގަ ހިނގާނެ އިނގޭތޯ. ދެން އަޅުގަނޑު ދަންނަވަން އޮތް ވާހަކަޔަކީ، އެންމެ ތުއްތުއިރުންސުރެ މިހާރު ތިބޭނެ ތަގޭގަ ދެއްތޯ، މި އަޅުގަނޑު އުމުރުގެ މީހުންގެ ދަރިންނާ މާމަ ދަރިންނާ އަނެއް ނަސޭހަތް ދެއްވައިގެން ހަމަ ކަސްރަތަށް ނެރުވަން އިނގޭތޯ. އަދި ދޮށީ އުމުރުގެ މި ކުދިންގެ ދަރިންގެ ދަރިންގެ ދަރިންނާ މާމަ، ކާފަ، ދަރިން މި ހުރިހާ އެންމެނަށް ދޭން ނަސޭހަތެއް އޮބެ، މާމަމެން ކާފަމެން ވެސް ގޭގަ ނުތިއްބަވާ ނެރޭށޭ، ނާދީ ވެސް އެބަހުއްޓޭ، ގެންނާށޭ، ކަސްރަތު ވެސް ލިބޭނެ، ހިތްހަމަޖެހުން ވެސް ލިބޭނެ، މި ހުރިހާ އުފަލެއް ވެސް ލިބޭނެ އިނގޭތޯ ނާދީ. އެހެންވީމަ މި ތިންވަނަގެ ވީމަ ހަމަ ކޮންމެ ދުވަހަކުވެސް ވަޑައިގަންނަވާ؟ އާދެ، އަޅުގަނޑުގެ އޮފީސް ހުންނަނީ ނާދީގެ ބިއްދޮށުގަ މެރިން ޑްރައިވްގަ. ދެން އަޅުގަނޑު ހަމަ އޮފީހުން ނިންމާލާ ބަލަނީ ހަމަ ގަޑި ޖެހޭތޯ. ބައެއް ދުވަސްދުވަހު ގަޑި ޖެހުމުގެ ކުރިން ވެސް ނާދީއަށް ހުންނާނެ އައިސް. އެއީ ހަމަ އަނެއް ދޮރުން ވަންނަން ވީ ގޮސް އިނގޭތޯ. ޚާރިޖީ ވުޒާރާގަ މަސައްކަތް ކުރައްވާ ހާލަތު. ޚާރިޖީ ވުޒާރާ. އާދެ، 30 އަހަރު ވެދާނެ މިހާރު އަޅުގަނޑު ޚާރިޖީ ވުޒާރާގަ މަސައްކަތް ކުރާތާ ވެސް. އެހެންވީމަ އޮފީހަށް ފަހު ދެން ވަޑައިގަންނަވަން ގެއަކަށް މި ވަނީ ނާދީއެއް، ނާދީއަށް ވަޑައި ނުގެން ހިތްހަމަ ނުޖެހޭ. ވަރަށް ހިތްހަމަ ޖެހޭ އިނގޭތޯ، ހިތްހަމަ ނުޖެހޭނެ ނުދެވުނަސް. ދެން އެއީ ހަމަ ހުރިހާ މޫނުތައް އަޅުގަނޑުގެ، އަޅުގަނޑަށް ވުރެ ދޮށީ އުމުރާ ދެން ހަގު އުމުރު ވެސް ހުންނާނެތާ ދެއްތޯ. ވަރަށް އުފާވޭ. ދިމާނުވެއްޖެ ވަރަށް ދެރަވެސް ވާނެ އިނގޭތޯ. އެހެން ކޮންމެއަކަސް މި ހަމަ އަޅުގަނޑުމެން އެދެނީ ހަމަ އިސްރަށްވެހިންގެ ތެރެއިން ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުންނަށް އެތަނަށް ވަޑައިގަންނަވުމުގެ ފުރުސަތު ވެސް ދެވިގެން ދިޔުން. ވަޑައިނުގެން ތިއްބެވި ބޭފުޅުން ވަޑައިގަންނަވާ މާލޭގަ ވެސް އަދި ހުޅުމާލޭގަ ވެސް އަދި ހަމަ އަތޮޅުތަކުގަ ވެސް ހަމަ ތަންތަނަށް ހަމަ ނުކުމެލާ، މައިޒާންތަކަށް ނުކުމެލާ، މަރުކަޒުތަކަށް ވަޑައިގެން ހުރިހާ ބޭފުޅުން ވެސް ހިތްހަމަޖެހޭ ދުވަސްތަކެއް ވޭތުވެގެން ދިޔުން. އެހެންވެ ނިންމާލައްވަމުން ތިބޭފުޅުން އެންމެ ބޮޑަށް މި އުއްމީދު ކުރާ ކަމަކީ ނުވަތަ އެދޭ އެދުމަކީ ކޮބައިތޯ އަޅުގަނޑު ހަމަ އަހާލާފަ ނިންމާލަން ބޭނުންވަނީ. ފަހީމްތާއިން ފަށާނަން އަޅުގަނޑު. ކޮބައިތޯ ދެން މިއަދު އަޅުގަނޑުމެން މިއަދު ތިބޭފުޅުންނަށް މުޖުތަމަޢުން ކޮށްދޭންވީ ކަމަކީ، މިއަދުގެ ޒުވާނުންގެ ކިބައިން ތިބޭފުޅުން ބޭނުންވާ ކަމަކީ އުއްމީދަކީ ކޮބައިތޯ؟ އަޅުގަނޑުގެ އުއްމީދަކީ އަދިވެސް އިތުރު ބޭބޭފުޅުން އެތަނަށް ވަނުމާ، އަދި އިތުރު ހަރަކާތްތައް އެތަނުގަ ހިނގާނެ ކަމުގެ އުއްމީދު އަދިވެސް. ވަކިން ހާއްސަކޮށް މިހާރު އިސް ނާދީއެއް ނޫން، ދެން މުޅި މުޖުތަމަޢު ފަރާތުން ވެސް ތިބޭފުޅުން އެދެނީ ކޮން ކަމެއްތޯ ޖުވޭ މިއަދާ ގުޅިގެން ވެސް؟ ޖުވޭ ދަންނަވާނީ ހަމަ އެމީހަކަށް އެ ކުއްޖަކަށް ނޫނީ އެމީހަކަށް އެނގިފަ ހުރި ހުނަރެއް އަނެކާޔަށް ދަސްކޮށްދޭށޭ، އެ ހުނަރާ އެއްކޮށް އެމީހަކު ވަޅުލެވިގެން ދިޔުމުގެ ކުރިން. އަދި މި އެ ކުދިންނަކީ ވެސް އިސް މިހާ ދިރިތިބިއްޔާ ވާނެ އިސް ވާނެތާ ކޮންމެސް ދުވަހަކުން އިސް ރަށްވެހިންނަށް. ވާއިރުގަ އިސް ރަށްވެހިންނަށް އިޙްތިރާމާ ލޯބި ދޭށޭ، އޭރަށޭ ދެން އަންނަ ޖީލަކަށް ވެސް، ދެން އަންނަ ބަޔަކަށް ވެސް އެ ކުދިންނަށް، އެމީހުންނަށް، އެ އިސްރަށްވެހިންނަށް މި ގަދަރާއި ލޯބި އިޙްތިރާމް ދެވޭނެ. ސަލްވާ، ކޮބައިތޯ ނިންމާލައްވަމުން އަޅުގަނޑުމެންގެ މިއަދުގެ އެމީހުންގެ ކިބައިން އެދޭނެ އެދުމަކީ؟ ޖުވޭ ވިދާޅުވިހެން މި ހަމަ ލޯބި ދީގެން ލޯބި ލިބޭނީ. އެހެންވީމަ އަޅެ ހަމަ މިހާރުގެ ޖީލުތައް ވެސް ހަމަ އަޅުގަނޑުމެންނަށް މިއަދުވެސް ހަމަ އަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މައިންބަފައިން އަދި އެ ކުދިންގެ މައިންބަފައިންނަށް ވެސް ހަމަ ރަނގަޅަށް މި ބޭރު ބަޔަކާ ހަވާލުކޮށްގެން މި ބަލާ ބެލުން ވެސް ހަމަ އަމިއްލަ ވަގުތު ދީގެން އަނެއް ލޯބި ދީގެން ހަމަ އިހްސާސް އެމީހުންނަށް ވެސް ކުރެވޭނެ އެ ދުވަސް އައިމަ. އަޅުގަނޑުމެންނަށް އެކަލަ ދެރަކޮށް ކަންތައް ކުރި ހަމަ އެމީހުންނަށް ވެސް އެ ދުވަސް އައިމަ އެ އިހްސާސްތައް ކުރެވޭނެ. އެހެންވީމަ މި ވަގުތު ދީގެން ހަމަ މައިންބަފައިންނަށް ވެސް މި އާއިލާ މީހުންނަށް ވެސް އެގޮތަށް މި ރަނގަޅު ޖީލެއް އޭރުންނޭ އުފެދިގެން ދާނީ، ލޯތްބާ ކުލުނާ އަޅާލުމާ ލިބިގެންނޭ. އެހެންވީމަ އެގޮތަށް ޖީލެއް ދެކެން އަޅުގަނޑު ބޭނުންވަނީ، އުއްމީދު ކުރަނީ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ ގޭގަ ތިބޭ ބަލި މަންމަ، ބައްޕަ، ކާފަ، މާމަ ވީލްޗެއާ ލައިގެން ގެންދެވޭ ވަރަށް ބަލިވެފަ ތިބިއްޔާމުން އެޔަށް ލައިގެން ނަމަވެސް އަތިރި މައްޗަށް ގެންގޮސް ވައި ޖައްސާލަދީ އެކަހަލަ ކަންތައްތައް ކޮށް ދެން އަދި ތިބޭނެ ވީލްޗެއާ ގެންދިޔާމަ މަޑުމަޑުން ފިޔަވަޅު ޖަހާލާފަ އަތިރިމަތީ ހިނގާލެވޭނެ ފެންވަރުގެ މާމަ ކާފަމެން އެމީހުން ވެސް އެގޮތަށް ގެންގޮއްސަ އެމީހުންނަށް ދުނިޔެ ދައްކާލާ، ބޭރު ދައްކާލާ، އެކަހަލަ ހިތްހަމަޖެހުން ގެނެސްދޭ އިނގޭތޯ. އަދި ހަމަ ނާދީ ވެސް އެބަހުއްޓޭ، އެތަނަށް ވެސް ގެންދެވޭނެޔޭ ހަމަ އުފާ ކޮށްދޭން އިނގޭތޯ. އަދި ކޮންމެއަކަސް ނަސްރީނާގެ ވާހަކައިން ދެން އަޅުގަނޑުމެންނަށް މިއަދުގެ މި އިސްރަށްވެހިން ނުވަތަ އަޅުގަނޑުމެންގެ ބޮޑުދައިތައެއް މަންމައެއް މުސްކުޅި އުމުރަށް ދިޔާމަ ބަލަހައްޓަމުން ދާއިރުގަ އެމީހުންނަކީ ތަންކޮޅެއް މި ވާހަކަ ގިނަ މީހަކަށް ވާތީ ނުވަތަ އެމީހުން މީގެ ކަންތައްތައް ހުންނަ ގޮތުން ވަރަށް ތަންކޮޅެއް އުނދަގޫ ވާހަކަ ބައެއް ބޭފުޅުން ފާހަގަކުރައްވަނީ. އެކަމަކު އަޅުގަނޑުމެން މީގަ މި ވިސްނާލާއިރުގަ ހަމަގައިމުވެސް ކުއްޖަކު ކުޑައިރުއްސުރެ މި ބަލާ ބޮޑު ކުރަމުން ދާއިރުގައި މަންމަޔަކު ވެސް ހަމަ އެ ކުއްޖާގެ ފަރާތުން ވަރަށް ގިނަ އުނދަގޫތަކާ ވަރަށް ގިނަ މި ކަންތައްތައް ތަހައްމަލު ކޮށްފަ ހުންނާނެ. އެކަމަކު އެއީ ހަމަ އުފަލެއްގެ ގޮތުގަ ދެކިގެން ކުއްޖަކު ބަލާ ބޮޑުކުރީ. އެހެންވީމަ އޭނަ މުސްކުޅި އުމުރަށް އަންނައިރުގަ މި ހުންނަނީ ހަމަ ކުޑަ ކުއްޖެއްގެ ގޮތްކަން އަޅުގަނޑުމެން ހަނދާންކޮށްގެން ހަމަ އެ މައިންބަފައިން އެ ދިން ލޯބި މިއަދު އަޅުގަނޑުމެން އެ މައިންބަފައިންނަށް ދިނުން، ބަލިވެއްޖެނަމަ ބޭސްކޮށްދިނުން، ލޯބި ވަގުތު ހޭދަކުރުން، މީ އަޅުގަނޑުމެން ހަމަ މިއަދުގެ މުޖުތަމަޢުން ހަމަ އެ ހުރިހާ ބޭފުޅުން ވެސް ފާހަގަކުރައްވާ ކަންތައް. ދެން އަޅުގަނޑުމެން މިތަނުގަ މި ބައިވެރިވެވަޑައިގެންނެވި ހަތަރު ބޭފުޅުން އެކަންޏެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ އިސްރަށްވެހިންގެ ގޮތުގަ މި ފާހަގަކުރަނީ ގައުމަށް ވަރަށް އަގުހުރި، ވަރަށް ގިނަ ހިދުމަތްތައް ކުރެއްވި ވަރަށް ގިނަ ބޭފުޅުން އެބަ ތިއްބެވި އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ތަފާތު ދާއިރާތަކުން މި ހާއްސަކޮށް މި އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ވެސް ވަރަށް މަސައްކަތްތެރިން ތިބި ރާއްޖެ އޮޑިދޯނި ފަހަރު ބަނުމުގަ، ފަންގި ވިނުމުގަ، ކުނާ ވިޔުމުގަ އަދި ހަމައެކީގަ ތަފާތު އަތްތެރި މަސައްކަތް ކުރެއްވި ބޭފުޅުންގެ އިތުރުން ހަމަ މި އިމާރާތް ކުރުމާ އަދި ހަމަ ލިޔުންތެރިންނާ ޅެންވެރިންނާ މިފަދަ ހުރިހާ ފަންނެއްގަ ވެސް ދިވެހިންގެ ތެރޭގަ ހަމަ ވަރަށް ކުޅަދާނަ ބޭފުޅުން އެބަ ތިއްބެވި. އެބޭފުޅުން ދަސްކޮށްދެއްވާ އެބޭފުޅުންގެ ޒަމާނުގެ ރީތިކަން މި މޮޅު، މި ލިޔުންތެރިކަމުގެ މޮޅުކަމާ، ޅެންވެރިކަމުގެ މޮޅުކަމާ، މަސައްކަތްތެރިކަމުގެ މޮޅުކަން އަދިވެސް ދަމަހައްޓަން އަޅުގަނޑުމެން ބޭނުންވޭ. އެބޭފުޅުންގެ ތަޖުރިބާތަކުގެ އަލީގަ އަޅުގަނޑުމެންނަށް މި ކުރިއަށް ދެވުނީ އެ ސޮފްހާތައް އަޅުގަނޑުމެން ކިޔަން އެބަޖެހޭ އިނގޭތޯ. އެހެންވީމަ އެބޭފުޅުންގެ ސޮފްހާތަކުގެ އަލީގަ އަޅުގަނޑުމެންނަށް އަދިވެސް ކުރިއަށް ދެވޭނެ. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ މި ދުވަހާ ގުޅިގެން މި ޕެނަލް ޑިސްކަޝަންގެ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ ފަހީމްދައްތަ، ޖުވޭއަށް، ނަސްރީނާއަށް، ސަލްވާއަށް ހަތަރު ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދަންނަވާލަން އެދެން އިނގޭތޯ މި އަޅުގަނޑުމެންނަށް މި ފުރުސަތު އެއްކަލަ މި ލިބިގެން ދިޔައީ އަނެއް އަޅުގަނޑުމެންގެ ނާދީ މި އަޅުގަނޑުމެންގެ މި ދުޅަހެޔޮ ސިއްހަތުގަ ތިބުމާ މިހާރު މި ފެންނަ ސަލްވާ މި ފެންނަނީ މި އަޅުގަނޑުމެންގެ ނާދީގެ ދެން އަޅުގަނޑުމެންގެ މިނިސްޓަރ އައިޝަތު ޝިހާމްގެ ވަރަށް، ޔައުނީ، މިންނެ މަސައްކަތް އެބޭފުޅާ ވަރަށް ކައިރިން ބައްލަވާ އަޅުގަނޑުމެންގެ ކަންތައްތައް. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން މި ފުރުސަތުގަ. އެހެންވީމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަދިވެސް އެއްފަހަރު ދުވަހުގެ ހެޔޮ ތަހުނިޔާ ވަރަށް ލޯތްބާއެކީ އަރިސްކުރަން. ރާއްޖޭގެ އެންމެހާ އިސްރަށްވެހިންނަށް މި ދުވަހުގެ ހެޔޮ ތަހުނިޔާ ވަރަށް އުފަލާއެކީ އަރިސްކުރަން. އަދި މިއަދާ ހަމަޔަށް މި ބޭފުޅުންނަށް ބޭނުންވާ މި ހުރިހާ ކަންތައްތައް ފަހިކޮށްދެއްވުމަށް މާޒީގަ މަސައްކަތް ކުރެއްވި ހުރިހާ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އިސް ބޭފުޅުންނަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ވަކިން ޚާއްޞަކޮށް މިއަދުގެ ސަރުކާރުން މި އިސްރަށްވެހިންނަށް ދެއްވާ ސަމާލުކަމަށްޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ވެސް އަޅުގަނޑުމެން ވަކިން ޚާއްޞަކޮށް ޝުކުރު ދަންނަވަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ލަފާފުޅާއެކީގަ އިއްޒަތްތެރި ވަޒީރު، އާއިލީ ތަރައްޤީއާ ބެހޭ ވަޒީރު އައިޝަތު ޝިހާމް ކޮށްދެއްވާ މަސައްކަތްޕުޅާ އަދި އެކަމަނާގެ ލަފާފުޅުގެ މަތިން އެ މިނިސްޓްރީ ވުޒާރާގެ ހުރިހާ މުވައްޒަފުން މި އިސްރަށްވެހިންނަށްޓަކާ ކޮށްދެއްވާ މަސައްކަތް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށް ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. އިސްރަށްވެހިން ތިޔަ ކޮށްދެއްވާ ޚިދުމަތްތަކަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މި ކޮށްދެއްވާފަ ޚިދުމަތްތައް ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލާގަންނަމޭ. އަދިވެސް އަޅުގަނޑުމެން އެދެނީ ތިބޭފުޅުންނަށް އުފާވެރިކަން، އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރިކަން. ވައްސަލާމް ޢަލައިކުމް.